بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. ކޮބާ މިތާ އިށީނދެ ކުރީގަ. މި ގޮނޑީގަ، މި ގޮނޑީގަ. ބަލަ، މި ގޮނޑީގަ. އިއްޔެ ކިޔެވީ މީޤާތުތަކެއްގެ ވާހަކަ. މީޤާތު ޒަމާނިއްޔާޔާ، މީޤާތު މަކާނިއްޔާޔާ. ތަނުގެ ގޮތުން މީޤާތާ، ޒަމާނުގެ ގޮތުން މީޤާތާ. އެހެންނު؟ އެހެންވީމަ، މީހަކު ޙައްޖަށް އިޙްރާމް ބަންނަ ކަމުގަ ވެއްޖިއްޔާ، މި ދެ މީޤާތު ޖެހޭނެ ދިމާވަން. ނޫންތަ؟ މި ދެ މީޤާތު ޖެހޭނެ ދިމާވަން. މިސާލަކަށް މީހަކު ރަމަޟާން މަހު އިޙްރާމް ބަންނަނީ ޙައްޖަށް. މީޤާތު ޒަމާނިއްޔާ ދިމާވެއްޖެތަ؟ ދިމާއެއް ނުވޭ. އެހެންނު؟ މީހަކު އިޙްރާމް ބަންނަނީ ޙައްޖުގެ މައްސަރު ތެރޭގަ މި މިސާލަކަށް ބުނަންޏާ ކަމުގަ ވެއްޖިއްޔާ، މައްކާގެ މުޒްދަލިފާއަށްވުރެ މާ އެތެރޭގަ، މުޒްދަލިފާ ހިސާބުގަ މީހަކު ހުރެގެން މި އިޙްރާމް ބަންނަނީ. ނޫނީ އެއަށްވުރެ މީޤާތަށްވުރެ އެތެރޭގަ ހުރެފަ. މީޤާތުގަ މިއޮތީ މިސާލަކަށް މީޤާތުގެ މި ލައިން ބެލްޓް. އެއަށްވުރެ އެތެރޭގަ ހުރެގެން މައްކާއެއްނު. މައްކާއަށްވުރެ އެތެރޭގަ ހުރެގެން އޭނާ މި ބޭރުގަ ހުރެގެން މީހަކު މި އިޙްރާމް ބަންނަނީ. އޭނާ ހުރީ މީޤާތު ފަހަނައަޅާ ގޮއްސަ. އޭނާގެ އިޙްރާމް ބަންދުން ރަނގަޅުތަ؟ ރަނގަޅެއްނު. އެހެންނު؟ މީޤާތަށްވުރެ ބޭރުން އޭނާ ޖެހޭނީ އިޙްރާމް ބަންނަން. އަދި ހަމަ އެގޮތަށް މީޤާތު ފަހަނައަޅާ ގޮސްގެން ނުވާނެ. އެހެންނު؟ މީޤާތު ފަހަނައަޅާ ގޮސްގެން ނުވާނެ. ޙައްޖަށް ރާއްޖޭން ފުރި މީހަކު އޭނާ ގެއިން ޙައްޖުގެ މައްސަރުތަކުގެ ތެރޭގަ މިސާލަކަށް ޛުލްޤައިދާ މަހު މިއަދު މީހަކު މި ނައްޓާލަނީ މަތިންދާ ބޯޓުގަ ފްލައިޓުގަ. އޭނާ މައްކާޔަށް ދިޔައިރަކުވެސް އޭނާގެ ނެތް ޙައްޖުވުމުގެ ނިޔަތެއް، އިޙްރާމުގެ ނިޔަތެއް. އޭނާގެ އިޙްރާމް ރަނގަޅުތަ؟ ކީއްވެގެން؟ ނިޔަތެއް ނެތް. އެހެންނު؟ މީޤާތު ފަހަނައަޅާ ގޮސް. އޭނާ ޖެހޭތަ މީޤާތަށް ދާން އެނބުރި؟ އޭނާ ޖެހޭނެ މީޤާތަށް ދާން، މީޤާތަށް ދިޔުމަށް ކުޅަދާނަކަން އޮތިއްޔާ. ޤުރުބާނީއެއް ކަތިލަން ޖެހޭނެ. އެހެންވީމާ، މީޤާތު މީ ވަރަށް މުހިއްމު އެއްޗެއް. މީޤާތު ފަހަނައަޅާގެން ނުވާނެ، ނިޔަތް ނެތިއެއް. އެހެން ގޮސް ޙައްޖަށް އިޙްރާމް ބަނުން ވަނީ ޙައްޖުގެ މައްސަރުތަކުގައޭ. ކޮބާ ޙައްޖުގެ މައްސަރުތަކަކީ؟ ޝައްވާލު، ޛުލްޤައިދާ، ޛުލްޙިއްޖާ މަހުގެ ފުރަތަމަ 10 ދުވަސް. ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތަކަށް ޛުލްޙިއްޖާ މަސް އެއްކޮށްނޭ. އެކަމަކު ދެން ޛުލްޙިއްޖާ މަހުގެ ފުރަތަމަ 10 ދުވަސް ދިޔައިމަކަށް ދެން އޭނާއަކަށް އިޙްރާމެއް ނުއެއް ބަނދެވޭނެ. އެހެންނު؟ އެ އަހަރުގެ މި ޙައްޖަކަށް ދޯ؟ އެ އަހަރުގެ ޙައްޖަކަށް އޭނާއަކަށް އިޙްރާމެއް ދެން ނުއެއް ބަނދެވޭނެ. ދެން އޭނާ އިޙްރާމް ބަންނަން ޖެހޭނެ ދެން އަންނަ އަހަރެއްގެ ޙައްޖަށް ޝައްވާލު މަސް އައީމަ. ދޯ؟ އެހެންނު؟ އިޙްރާމް ނުބަނދެ މީޤާތު ފަހަނައަޅާގެން ނުވާނެ. އޭގެ މާނައަކީ މީހަކު ރާއްޖޭން ޙައްޖަށް ދާން އޭނާ އިޙްރާމް ބަނުމުގެ މާނައަކީ ކޮބާ؟ ހެދުން އެޅުންތަ ހުސްއެކަނި؟ ކޮބާ އިޙްރާމް ބަނުމުގެ މާނައަކީ؟ ނިޔަތްގަތުން، ނިޔަތްގަތުމަށް މި ކިޔަނީ އިޙްރާމް ބަނުމޭ. އެހެންނު؟ އިޙްރާމް މި ބަންނަނީ އިޙްރާމް ހެދުން ވެސް ލާފަ. ފިރިހެނުން ވެއްޖިއްޔާ އިޒާރަކާ ރިދާޔަކާ. އިޒާރަކީ ތިރިން ލާ އެތި، ރިދާޔަކީ މަތިން ލާ އެތި. ފިރިހެނަކު ވެއްޖިއްޔާ. އަންހެނަކަށް ވަކި ޚާއްޞަ ހެދުމެއް ނެތް. އަންހެނާގެ އައުރަ ރަނގަޅަށް ނިވާވާ ވަރުގެ ހެދުމެއް ލީމަ އަންހެނާޔަށް ފުދޭނެ. އަންހެނާ ޖެހޭނެތަ ހުދު އެއްޗެހި ލާން ކޮންމެ؟ ނުޖެހޭނެ. އަންހެނާ ނުޖެހޭނެ ހުދު އެއްޗެހި ލާކަށް. އަންހެނާ ކޮންމެ ކުލައެއް ވެސް ލާންވީ. އަންހެނާ ކޮންމެ ކުލައެއް ވެސް ލާންވީ. އެކަމަކު، އެދުވެގެން ވަނީ ވީހާވެސް ބޮޑަށް އޭނާގެ އައުރަ ނިވާކޮށްދޭ ފަދަ ހެދުމެއް. އެއީ ކޮން ކުލައެއް؟ ކަޅު ކުލައިން އޭނާ ބޮޑަށް، ވީހާވެސް ބޮޑަށް އޭނާގެ އައުރަ ނިވާކޮށްދޭނީ. އެއީ ރަނގަޅު ގޮތަކީ. މައްސަލައެއް ނެތް ކޮންމެ ކުލައެއް ލިޔަކަސް އަންހެނާޔަށް ފުދޭނެ. ފިރިހެނާ ލާން ޖެހެނީ ކޮން ކުލައެއް؟ ހުދު ކުލަ. ކޮން ދެ ބައެއް ލާން ޖެހެނީ؟ ތިރިން ބަޔަކާ މަތިން ބަޔަކާ. އަދި ހަމަ އެގޮތަށް މީގާތު މިސާލަކަށް މީހަކު މި ބުނަނީ ތިމަންނަ މީގާތަށް، މިސާލަކަށް ބުނަންޏާ މީނީ މީގާތު ކަމުގަ ވެއްޖިއްޔާ، އުސްތާޛު ކުރީ ދުވަހު ފިލާވަޅުން ދައްކާލާނަން. މިސާލަކަށް މީނީ ޔަލަމްލަމް، ރާއްޖެ މީހުންގެ މީގާތު. ޔަލަމްލަމް. މި ޔަލަމްލަމް މިން ފެށިގެން ގޮސް މިހެން ގޮސް ބެލްޓަކަށް ވާ ގޮތަށް މި ބެލޭނީ ޔަލަމްލަމް ކަމަށް. އިނގެއްޖެ؟ ނޫނީ މުހާޒާތު، ނޫނީ އޭނާ އެ ރޮނގަށް ހިސާބުވާ ހިސާބު. ނޫނީ އެ ރޮނގަށް އެ ހިސާބުވާ ހިސާބު. ދެން މީހަކު މި ބޭނުންވަނީ އިޙްރާމް ބަންނަން އެމީހަކު ޖެހޭތަ ކޮންމެ މަތިންދާބޯޓު ޔަލަމްލަމް މަތިން ދާން؟ ނުޖެހޭނެ. ޔަލަމްލަމްއާ ސީދާވާ ހިސާބަށް، މިސާލަކަށް އޭނާ ސީދާވަނީ މި ހިސާބުން ކަމުގަ ވެއްޖިއްޔާ، އޭނާ ޖެހޭނެ މި ހިސާބުން އެންމެ ލަސްވެގެން އިޙްރާމް ބަންނަން. އެހެންނު؟ އެހެންވިއްޔާ މި މުޙާޒާތު ކިޔާނީ އެ ރޮނގު ނޫނީ އެ ބެލްޓު. އެ ހިސާބަށް ދާން ވާއިރަށް ޖެހޭނެ މީގާތުން އިޙްރާމް ބަންނަން. އެހެންވިއްޔާ މީގާތަށް ސީދާ މީގާތުގެ ޕޮއިންޓަށް އޭނާ ދާކަށް ނުވެއްޖެހޭ. އިނގިއްޖެތަ އުސްތާޛު ބުނި އެއްޗެއް؟ ޔަލަމްލަމް މީނީ. ޔަލަމްލަމް މަތިން ސީދާ މަތިންދާބޯޓު މިހެން ނުދިޔައަކަސް މި ހިސާބުވެސް ވާނީ މީގާތުގެ ބަޔަކަށޭ. މި ސީދަލަށް، މިއޮތް ސީދަލަށް މިއޮތް ލައިން. ޔަލަމްލަމް އޭނާ ހުރަސްކުރީ ގޮސް މި ހިސާބަށް ދިޔަ ކަމުގަ ވެއްޖިއްޔާވެސް، މަތިންދާބޯޓު ޖެއްސީ މިތަނަށް ވެއްޖިއްޔާ، ކޮންމެހެން ނުޖެހޭ މަތިންދާބޯޓު މިހެން ލާފަ އަންނާކަށް. ނޫނީ ކާރެއްގަ ދާ ކަމުގަ ވެއްޖިއްޔާ މިހެން ލާފަ ސީދާ ކާރު ދާކަށް. މި ހިސާބަށް ދެވުނީމަ، މި ބެލްޓާ ހިސާބަށް، ލައިނާ ހިސާބަށް ދެވުނީ އޭނާ އިޙްރާމް ބަންނަން ޖެހޭނެ. އެއީ އެންމެ ލަސް ވަގުތު، އެންމެ ލަސް ވަގުތު. އެކަމަކު އެންމެ ސުންނަތް ގޮތަކީ ކޮބާ؟ މީގާތުން އިޙްރާމް ބަނުން. މީގާތާ ހިސާބަށް ދެވުނީމަ، لبيك اللهم حجا، ތިމަންނަ ޙައްޖުވުމަށް ނިޔަތްގަނެފީމޭ، އޭނާ ހިތަށް އަރުވަން ޖެހޭނީ. ތިމަންނަ ޙައްޖުވުމަށް ނުވަތަ ޢުމްރާވުމަށް ނިޔަތްގަތެފީމޭ. އިޙްރާމް ނުބަގަތެ މީގާތު ފަހަނައަޅާ ގޮސްފިނަމަ، މީގާތަށް އެނބުރި އަންނަން ޖެހޭނެ އޭނާ. އޭނާއަށް ކުޅަދާނަ ކަމެއް ނެތް. ދެން ވަރަށް ބޮޑު ޚަރަދެއް އެބަ ކުރަން ޖެހޭ މިސާލަކަށް މީގާތަށް ދާން. އެހެން ކަމަކަށް ވެއްޖިއްޔާ އޭނާ ޖެހޭނެ ފިދުޔަ ދޭން. އޭނާ ޖެހޭނެ ފިދުޔަ ދޭން. ޙައްޖަށް އިޙްރާމް ބަނދެވޭ ގޮތްތައް. ޙައްޖަށް އެބަ އިޙްރާމް ބަނދެވޭ ތިން ގޮތަކަށް. އޭގެ ތެރެއިން ފުރަތަމަ ގޮތަކީ ޤިރާން. ޤިރާންކޮށް އިޙްރާމް ބަނދުމަކީ އެއީ، މީހާ ފުރަތަމަ މި އަޅުގަނޑުމެންނަށް ކޮންމެ ކޮންމެ ފަހަރަކު މައްކާޔަކަށް ނުވެއްދެވޭ، ދެވޭތަ؟ އެހެންވިއްޔާ ފުރަތަމަ އޭނާ މި އިޙްރާމް ބަންނަނީ ޢުމްރާޔަކަށް ނިޔަތްގަނެގެން. ޢުމްރާޔަކަށް ނިޔަތްގަނެގެން އޭނާ މި އިޙްރާމް ބަންނަނީ. އަޑުއަހާތި ވަރަށް ރަނގަޅަށް އިނގޭ. ޤިރާންއާ ތަމައްތުޢާ އިފްރާދާ ޖެހޭނެ ވަރަށް ރަނގަޅަށް ދަންނަން. ޤިރާންކޮށް އިޙްރާމް ބަނދުމަކީ އެއީ، އޭނާ ފުރަތަމަ މިދަނީ އިޙްރާމް ބަނދެގެން ޢުމްރާއެއް ވުމަށްޓަކާ. ދެން އޭނާ މިދަނީ މައްކާޔަށް ގޮއްސަ ޢުމްރާއެއް ވަނީ. ޢުމްރާއެއް ވެފަ އޭނާ ދެން އިޙްރާމް ހެދުމުގަ މަޑުކުރާނީ. އިޙްރާމް ހެދުމުގަ މަޑުކުރާނީ ޙައްޖު ދުވަސް އަންނަން ދެން. އެއީ ޤިރާންކޮށް ކުރުމަކީ. ޙައްޖު ދުވަސް އަންނަން ދެން މަޑުކުރާނީ. ކޮބާ ކޮން ކުއްޖެއް ކިޔާދޭނީ ޤިރާންކޮށް ކުރުމަކީ ކޮބާކަން؟ ފުރަތަމަ ޢުމްރާއެއް ވެފަ އިޙްރާމް ހެދުމުގަ މަޑުކުރާނީ އޭނާ ޙައްޖު އަންނަންދެން. ޙައްޖު އަންނަންދެން މަޑުކުރާނީ. ވަރަށް ރަނގަޅު. ދެން އޮތީ ތަމައްތުޢުކޮށް. މީ އާންމުކޮށް މީހުން ވާގޮތް. އަދި ރާއްޖެއިން ނުވަތަ ބޭރު ގައުމުތަކުން ދާ މީހުން ވާނީ ތަމައްތުޢުކޮށް. ތަމައްތުޢުކޮށް ވުމަކީ އެއީ ޢުމްރާވެފަ އިޙްރާމް ހެދުން ބާލާފަ ދެން ހަމަ ރީތި ހެދުން ލާނީ. އެމީހާ ނިމުނީ. ދެން އަނެއްކާ ޙައްޖު ދުވަހު އޭނާ ޙައްޖަށް އިޙްރާމް ބަންނާނީ. އެމީހާގެ ނިޔަތްވެސް ތަފާތުވާނެ. އެހެންވީމަ، ޤިރާންކޮށް ޙައްޖުވާ މީހާ އޭނާ އިޙްރާމް ބަންނާނެ، ނިޔަތް ގަންނާނެ ތިމަންނަ ޢުމްރާވުމަށް ނިޔަތް ގަންނަމޭ، ޢުމްރާޔަކަށް ޙައްޖަކަށް ނިޔަތް ގަންނަމޭ. ތިމަންނަ ޢުމްރާޔަކަށް ޙައްޖަކަށް ނިޔަތް ގަންނަމޭ. ޤިރާންކޮށް. އޭގެ މާނައަކީ ޤިރާންކޮށް އޭނާ ނިޔަތް ގަތީމަ، އޭނާ ނުޖެހޭނެ ހަދުޔު ކަތިލާކަށް. އެއީ ތަފާތަކީ. ޤިރާންކޮށް ކުރާން ޖެހޭ މީހާ، ޤިރާންކޮށް ޙައްޖު ކުރާ މީހާ ހަދުޔެއްވެސް ނުކަތިލާނެ. ޤިރާންކޮށް ޙައްޖުވާ މީހާ އޭނާ މި އިޙްރާމެއްވެސް ނުއެއް ކަނޑާނެ. ތަމައްތުޢުކޮށް ޙައްޖުވާ މީހާ. އެބަ އެނގޭތަ ސޯ ކިޔާ އެއްޗެއް؟ ތަމައްތުޢުކޮށް ޙައްޖުވާ މީހާ، އޭނާ ޙައްޖުގެ މައްސަރުތަކުގަ ޢުމްރާޔަކަށް ނިޔަތް ގަންނަނީ، ނިޔަތް ގަނެފަ ޙައްޖަކަށްވެސް އޭނާ އެއްކޮށް ނިޔަތް ގަންނަނީ. އެކަމަކު އޭނާ ތަމައްތުޢުކޮށް ނިޔަތް ގަތީމަ އޭނާ އިޙްރާމްވެސް ކަނޑާނެ. ދެން އޮތީ އިފްރާދުކޮށް. އިފްރާދުކޮށް ވުމަކީ ހަމަ އެކަނި ޙައްޖަކަށް ނިޔަތް ގަތުން. ހަމަ އެކަނި ޙައްޖަކަށް ނިޔަތް ގަތުން. އޭގެ މާނަޔަކީ އޭނާ ދާނީ ރާއްޖެއިން ފުރާގެން ނޫނީ މައްކާ މަދީނާއިން ފުރާގެން ގޮސް ހަމަ ސީދާ ޙައްޖަށް. އިތުރު ކަމެއް އޭނާ ނުވެ ކުރާނެ. އެދާ ގޮތަށް ގޮސް ޠަވާފުލް ޤުދޫމް އޭނާ ކުރާނެ. ޠަވާފުލް ޤުދޫމް ފުރަތަމަ އެ ކުރާ ޠަވާފު ކޮށްފަ ދެން އޭނާ ހުންނާނީ، އޭނާ ދެން ދާނީ މިނާޔަށް. އިފްރާދުކޮށް ޙައްޖު ވާ ގޮތަކީ އެއީ. ކޮން ކުއްޖެއް ކިޔާދޭނީ ޤިރާންއާ ތަމައްތުޢާ އިފްރާދާ؟ ޤިރާން ކޮށް ވުމަކީ ކޮބާ؟ ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު. އިޙްރާމްގަ މަޑުކުރާނީ. ތަމައްތުޢުކޮށް ވެއްޖިއްޔާ؟ އިޙްރާމް ބާލާނެ ދޯ؟ އިޙްރާމް ބާލާނެ. ވަރަށް ރަނގަޅު. ތަމައްތުޢުކޮށްވާ މީހާ ޖެހޭނެ ހަދުޔު ކަތިލަން. ޤިރާންކޮށްވާ މީހާޔަށް ހަދުޔަކީ އެއީ ޢީދު ދުވަހު ކަތިލާ ބަކަރިއެއް. އީދު ދުވަހު ޖެހޭނެ އޭނާ ބަކަރި ކަތިލަން، ހަދުޔު ކަތިލަން ޖެހޭނެ އީދު ދުވަހު. އެކަމަކު ޤިރާން ކޮށްވާ މީހާޔާ އިފްރާދު ކޮށްވާ މީހާއެއް އެމީހުން ނުކަތިލާނެ. އެމީހުންނެއް ނުއެއް ކަތިލާނެ. އެމީހުން ތިބޭނީ އިޙްރާމުގަ. އެއީ އެމީހުން އިޙްރާމް ކެނޑީމަ އެމީހުން ދޭން ޖެހޭ ހަދުޔެއް. އެހެންވީމަ، ތަމައްތުޢު ކޮށްވާ މީހާ ވާނެ ޢުމްރާޔަކާ ޙައްޖަކާ. އެކަމަކު ޤިރާން ކޮށްވާ މީހާ ޢުމްރާއަކާ ޙައްޖަކާ ވާނީ ހަމަ އެއްކަލަ އިޙްރާމުގަ، އެއް އިޙްރާމު. އެހެންނު؟ އެއް ނިޔަތުގަ އޭނާ ހުންނާނެ، އިޙްރާމެއް ނުއެއް ކަނޑާނެ. އެކަމަކު ތަމައްތުޢު ކޮށްވާ މީހާ އެ ނިޔަތުގަ އޭނާ ގޮސް ޢުމްރާ ކޮށްފަ އިޙްރާމް ކަނޑާނެ. އެހެންވީމަ މިހާރު ރާއްޖެއިން ޙައްޖަށް ދާ މީހުން އެދާ ގޮތަށް ގޮސް ޢުމްރާ ކޮށްފަ އެމީހުން އިޙްރާމް ކަނޑާގެން ދެން އެމީހުން މަޑުކޮށްގެން ތިބޭނީ ޙައްޖު ދުވަހާ ހިސާބަށް. ޙައްޖު ދުވަހު އެމީހުން ގެއިން ނޫނީ އެމީހުން ތިބޭ ހޮޓަލުން އެމީހުން އިޙްރާމް އަޅާގެން ވަގުތުން ނައްޓާލާނީ މިނާޔަށް. އެކަމް މި އުސްތާޒު ތިކުދިންނަށް ފިލާވަޅުތަކު ބޮޑަށް ކިޔާދޭނީ ތަމައްތުޢުކޮށް ޙައްޖުވާ ގޮތް. އިނގޭ؟ އެ ކީއްވެގެން؟ ރާއްޖެއިން ދާ މީހުން ނޫނީ އާއްމުކޮށް މީހުން ވާ ގޮތަކީ ތަމައްތުޢުކޮށް. އުސްތާޒު ޙައްޖު ވެއްދިއްޖީ މި ތިން ގޮތަށްވެސް. އަލްޙަމްދުލިއްލާހް. ނޫން. އިފްރާދުކޮށް ހަމަ ހުސްއެކަނި ޙައްޖަށް ނިޔަތް ގަންނާނީ. ޢުމްރާއެއް ނުވާނެއްނު. ވާނެތަ؟ އިފްރާދުވުމަކީ ފަރުދު، އެކަހެރި. އިފްރާދުގެ މާނައަކީ ކޮބާ؟ ފަރުދީ، އެކަހެރި ދޯ؟ ހުސްއެކަނި އޭނާ ނިޔަތް ގެންނަނީ ކޯންޗަކަށް އިފްރާދުކޮށްވާއިރު؟ ޙައްޖަށް އެކަނި. އުސްތާޒު އަލްޙަމްދުލިއްލާހް މި ތިން ގޮތަށްވެސް މިހާރު ޙައްޖު ވެއްޖެ. އެހެންވީމަ މި ތިން ގޮތަކީ ވެސް މި ތަފާތު ތިން ގޮތެއް. އެހެންވީމަ އިފްރާދުގަ ޖެހޭނެތަ ހަދުޔު ކަތިލަން؟ ނުޖެހޭނެ. ޤިރާންގަ ޖެހޭނެތަ؟ ނުޖެހޭނެ. ތަމައްތުޢުގަ ޖެހޭނެތަ؟ ޖެހޭނެ. ކީކޭ؟ އެންމެ ފަސޭހައީ، އެންމެ ފަސޭހަ އިފްރާދުކޮށް ޙައްޖުވުން. އެއީ ހަމަ ސީދާ ޙައްޖުވާން އެއްދުވަހަށްވީމަ، ދެދުވަހަށްވީމަ އޭނާ ދާނީ އެދާ ގޮތަށް ގޮސް މި މައްކާޔަށް ގޮއްސަ ޠަވާފުލް ޤުދޫމް ކޮށްލާ ދެން މަޑުކޮށްލާނީ. ޠަވާފުލް ޤުދޫމަކީ އެއީ ފުރަތަމަ މި މައްކާޔަށް އެތެރެވެފަ ވާ ޠަވާފެއް އެއީ. ޤިރާން ކޮށްވާ މީހާ އޭނާ ޠަވާފު ކޮށްފަ، ސަޢުޔު ކޮށްފަ ދެން އިޙްރާމެއް ނުކަނޑާނެ. އޭނާ ހުންނާނީ އިޙްރާމުގަ މަޑުކޮށްގެން. ޙައްޖު ދުވަސް އައީމަ ދެން އޭނާ ދާނީ. އިޙްރާމުގަ ހުންނާނީ، އިޙްރާމް ހެދުންވެސް ނުބާލާނެ އޭނާ. އެކަމަކު ތަމައްތުޢުކޮށްވާ މީހާ، އިޙްރާމް ބަދަލު ކުރެވޭނެ. އިޙްރާމް ހެދުން ބަދަލު ކުރަންވީ ބޭނުން ވަރަކަށްވެސް. އިޙްރާމް ހެދުން ބާލާ ފެންވެސް ވަރަންވީ. އެކަމަކު އިޙްރާމް ހެދުން ބާލާފަ އެއްޗިއްސެއް ރީތި އެއްޗިއްސެއް ނުލާނެ. ގަމީހެއް ނުލާނެ. ލާނެތަ؟ ނުލާނެ. އިޙްރާމް ކެނޑުމޭ ކިޔަނީ ކޮބާ؟ އިޙްރާމް ކެނޑީމަ ވާގޮތަކީ ދެން ލެވޭނެ މި އާދައިގެ ހެދުން. އިޙްރާމް ނުކަނޑަންޏަކާ ނުލެވޭނެ އާދައިގެ ހެދުމެއް ފިރިހެނަކަށް. އަދި ހަމަ އެގޮތަށް އިޙްރާމް ކުރުން މަނާ ކަންތައްތަކެއް ވެސް ނުއެއް ކުރެވޭނެ. މިސާލަކަށް މީހަކު ބޭނުންވީ ގައިގަ އަތަރު ލާން. އިޙްރާމްގަ ހުންނަންޏާ ލެވޭނެތަ އަތަރު؟ މިސާލަކަށް އަންހެނަކު ޤިރާންކޮށް ޙައްޖުވަނީ. އޭނާ އިޙްރާމްގެ ހެދުމުގަ ހުންނާނެ. އޭނާގެ އިޙްރާމް ހެދުމަކީ އާދައިގެ ހެދުމެއް. އެކަމަކު އޭނާ ގައިގަ އަތަރު ލެވޭނެތަ؟ ނުލެވޭނެ. ގައިން އިސްތަށްޓެއް ވަކި ކުރެވޭނެތަ؟ ނުކުރެވޭނެ. ނިޔަފަތި ކެނޑޭނެތަ؟ ނުކެނޑޭނެ. އެހެންވީމަ އެހެރީ ތަރުތީބުން އަންނަ ކަންތައްތައް އިޙްރާމުގެ ސަބަބުން. 40 ދުވަސް ވިޔަކަސް ނުކެނޑޭނެ. އިނގޭ؟ އެއީ އިޙްރާމު ކުރުން މަނާ ކަންތައްތައް އެއީ. އެކަމަކު އިޙްރާމް ހެދުން އޭނާ ނިޔަތް ގަތީ މިހާރު ތިޔަންނަ ބޯ ބާލާފަ އިޙްރާމު ކެނޑިއްޔޭ. އެ ހިސާބުން އޭނާ ނިޔަފަތިވެސް ކެނޑޭނެ، އިސްތަށިވެސް ވަކި ކުރެވޭނެ، ހުވަދުވެސް ލެވޭނެ. އެހެންވީމަ އިޙްރާމުގެ މާނައަކީ ކޮބާ؟ ކަންތައްތަކެއް ޙަރާމު. ކޮން ކަންތައްތަކެއް އޭނާ މި ޙަރާމް ކުރަނީ؟ އިޙްރާމުގަ ކުރުން މަނާ ކަންތައްތައް އޭނާޔަށް މި ޙަރާމް ވެގެން ދަނީ. އެހެންވީމަ ޙައްޖު ކުރެވޭ ތިން ގޮތަކީ ކޮބާ؟ އެ؟ ކީކޭ؟ އިޙްރާމް ބަނދުވެ ކޮބާ ހެއްޔޭ؟ ކެވޭނެ ހެއްޔޭ؟ އިޙްރާމް ބަނދެގެން، ނުހި، ނުހި، ނުހި. އިޙްރާމް ބަނދެގެން ކުދިންނަށް ހަމަ ކާންވީ، ބޯންވީ، އިޙްރާމްގަ ކުރުން މަނާ ކަންތައްތައް އެކަނި. އިޙްރާމް ހެދުން ވެސް ބަދަލު ކުރަން. މިސާލަކަށް އިޙްރާމް ހެދުމުގަ އެއްޗިތަކަށް ހޭކުނީ، ނޫނީ ނުބައި ވަހެއް ދުވަން ފެށީ، އެ ކުއްޖާ ގޮސް ހަމަ އިޙްރާމް ހެދުން ބަދަލު ކުރަންވީ އާ ހެދުމަކަށް. ހަމަ އާ އިޙްރާމެއް ކަނޑައަޅާ. އަދި ހަމަ އެގޮތަށް މި ފެންވަރަން ވީމަ އިޙްރާމް ހެދުން ބާލަން ވެސް ވީ. އެކަމަކު އިޙްރާމް ހެދުން ބާލާފަ ނުލެވޭނެ އާދައިގެ ހެދުމެއް ފިރިހެނަކަށް ވެއްޖިއްޔަކާއެއް. އަދި ހަމަ އެގޮތަށް އަންހެނަކު އާ ހެދުމެއް ލިޔަކަސް އޭތީގަ ހޭކޭނެތަ މި މީރުވަސް ދުވާ އެއްޗެހި؟ ނުހޭކޭނެ. އެއީ ތަފާތަކީ. އިޙްރާމް ބަނދެގެން ހުންނަ މީހާޔަކަށް ނޭނގޭނެ، އިތުރު މީހަކަށް ނޭނގޭނެ އޭނާ ހުންނަނީ އިޙްރާމު ކަމެއް. މިސާލަކަށް މީހަކު ރިދާޔަކާ މި ފޮށަޔަކާ އަޅައިގެން މީހަކު އުޅެފާނެ. އެމީހާގެ ނިޔަތެއް ނެތް ޙައްޖުވުމުގެ. ނޫން. އިޙްރާމްގަ ހުންނަން ކޮންމެ ވުޟޫ ވެސް ދާނެ، ފަހަރު ވެސް ދާނެ، ފާޚާނާ ވެސް ކުރަންވީ ހަމަ. އިނގޭ؟ އިޙްރާމް ހެދުމުގަ ބައެއް މީހުން ވަރަށް ރަނގަޅު، ބައެއް މީހުން ތިބޭނެ އިޙްރާމް ހެދުން ވެސް ނުބާލާ މީހުން. އިޙްރާމް ބަދަލު ވެސް ނުކުރާ މީހުން، އިޙްރާމް ހަޑިވިޔަކަސް. އެހެންވީމަ އިޙްރާމް ވެސް ބަދަލު ކުރަންވީ. ދެ އިޙްރާމް، ތިން އިޙްރާމް ވެސް ބަދަލު ކޮށްލަންވީ އެއްދުވަހާ ވެސް. މައްސަލައެއް ނެތް. އިނގޭ؟ މައްސަލައެއް ނެތް. ފެންވެސް ވަރަންވީ. އިޙްރާމް ހެދުން އެއްކޮށް ބާލާފަ ފާހާނާއަށް ވަދެފަ ފެންވެސް ވަރަންވީ. އެކަމަކު އޭނާ ފެންވަރާފަ ހުވަނދު ލާނެތަ؟ ނުލާނެ. ނިޔަފަތި ކަނޑާނެ؟ އިސްތަށި ކަނޑާނެ؟ ނުކަނޑާނެ. އިޙްރާމް ހެދުމުގަ. އިޙްރާމް ހެދުމުގަ ނިދާން ވެސް ޖެހޭނެ. ފުނާވެސް އަޅަންވީ. އެކަމަކު ބޮލުން އިސްތަށި ވަކިވާނެ ކަމުގެ ބިރު އޮތިއްޔާ ފުނާ އަޅައިގެން ނުވާނެ. މިސާލަކަށް ވަރަށް ގިނަ އިސްތަށި ބޮލުން ފައިބާ މީހެއް. އޭނާ މިތަނަށް ތިމަންނަ ބޮލުން ހަމަ ގަސްތުގަ ހަމަ ފިން އިސްތަށިތައް ދާނެ. އެހެން އޭނާ ފުނައެއް ނާޅާނެ. އިނގޭ ގަސްތުގަ ވަކިވާނެ ކަމުގެ ބިރު އޮތިއްޔާ. މިސާލަކަށް އުސްތާޒުން ބޯ ވަރަށް ތުނި ތުނި ވާނެ. މިސާލަކަށް ފުނާ އަޅާލީމަކަށް ނުވެއްދާނެ އިސްތަށްޓެއް ފަސޭހަކޮށް ނެތް ދޯ. ފުނާ އަޅާލުން މައްސަލައެއް ނުވެއްނެ. ވަކިކޮށްގެން ނުވާނެ. އެހެންވީމަ، އަންހެން ކުދިން ވެސް ވަކިކޮށްގެން ނުވާނެ. ވަރަށް ރަނގަޅު. އިޙްރާމް ޝަރުޠުކޮށް ކިޔާ ދުޢާ. މީ ވަރަށް މުހިއްމު ދުޢާއެއް. މީ އާއްމުކޮށް ޙާޖީންނަށް ވެސް ރާއްޖޭން ވެސް ނުކިޔާދޭ ދުޢާއެއް. ތިކުދިން ޖެހޭނެ މި ދުޢާ ދަސްކުރަން. އިޙްރާމަށް ޝަރުޠުކުރުން. އިޙްރާމަށް ޝަރުޠުކުރުން. اللهم محلي حيث حبستني. މި ދުޢާ ޖެހޭނެ ދަސްކުރަން. ތިކުދިންނަށް އިނގޭތަ މި ވާގޮތެއް އަސްލު؟ މި ވާގޮތަކީ، އަޅުގަނޑުމެން މިސާލަކަށް މަތިންދާ ބޯޓުގަ އިޙްރާމް ބަނދެގެން ދަނިކޮށް، މި ވީ ގޮތަކީ، މަތިންދާ ބޯޓު މައްސަލައެއް ދިމާވެގެން އެނބުރި މި އައީ. މިސާލަކަށް މަތިންދާ ބޯޓުގަ އަޅުގަނޑުމެން ދަނިކޮށް، މަތިންދާ ބޯޓު މައްސަލައެއް ދިމާވެގެން އެނބުރި އަންނަން ޖެހުނީ. ނޫނީ މަތިންދާ ބޯޓު ޖައްސަން ބެލިއިރު މިއޮތީ މި އެއާޕޯޓަށް ބޮޑު ތޫފާނެއް އައިސް ޖެއްސޭކަށް ނުވެއްނެ. ދެން އަޅުގަނޑުމެން މި އައީ އެހެން ތަނަކަށް، އެހެން އެއާޕޯޓަކަށް. އައިސް ޙައްޖު ދުވަސް އައިރު އަޅުގަނޑުމެންނަކަށް ނުވެއްދެވުނު. އަޅުގަނޑުމެން މިތިބީ އިޙްރާމުގަ. މިއޮތީ އިޙްރާމް ކަނޑަން ޖެހިފަ. އެއްކަލަ މީހާ މި ދުޢާ ކިޔާފަ ނެތިއްޔާ އެ ހުރިހާ އެންމެން ޖެހޭނެ ފިދުޔަ ދޭން. ކަތިލަން ޖެހޭނެ، ޤުރުބާނީއެއް ކަތިލަން ޖެހޭނެ. އެކަމަކު މި ދުޢާ ކިޔާފިއްޔަކާ ނުޖެހޭނެ ޤުރުބާނީއެއް ކަތިލާކަށް. ﷲ އަކްބަރު. މި ދުޢާ ކިޔާގެން އިޙްރާމަށް ޝަރުޠު ކޮށްފަ ދިޔައްޔަކާ ނުޖެހޭނެ ދުޢާ ކިޔާ. މި ދުޢާ ޖެހޭނެ ޙައްޖަށްދާ ހުރިހާ ވެސް ޖެހޭނެ އަސްލު މި ދުޢާ ކިޔާލަން. އެއީ ކަމެއް ދިމާވެދާނެ ދޯ؟ އަޅުގަނޑުމެން ހަމަ އުސްތާޛުމެން އެއްފަހަރަކު ޙައްޖަށް ދިޔަ ފަހަރަކު ވީ ގޮތަކީ އުސްތާޛުމެންނަށް މައްސަލައެއް ދިމާވެގެން އަޅުގަނޑުމެން އުސްތާޛުން އަތުގަ ހުރި މި ހުއްދަތަކުގަ މައްސަލައެއް ދިމާވެގެން މައްކާއަށް ވަދެވޭ ގޮތެއް ނުވެއްވި. މައްކާއަށް ވަދެވޭ ގޮތެއް ނުވެވި. ޕޮލިހުން ބުނަނީ ތި ހުއްދަތަކުގަ އެބައުޅޭ މައްސަލައެއް. އެހެންވީމަ މައްކާއަކަށް ނުވެ ވަދެވޭނެ. އެހެންވީމަ އަނެއްކާ ޖެހުނީ އެނބުރާލާފަ މަދީނާއަށް އަންނަން. އެހެންވީމަ ޙައްޖެއް ނުވެވުނު އެފަހަރަކު. އެފަހަރަކު ޙައްޖެއް ނުވެވުނު. އެކަމަކު މި ދުޢާ ކިޔައިގެން އުސްތާޛުން ތިބީ. އެހެން ނޫންނަމަ އުސްތާޛުން ޖެހުނީ ހުރިހާ އެންމެން ޖެހުނީ ބަކަރިއެއް ކަތިލަން. އެހެން ވަރަށް ބައިވަރު ލާރި 6000 ރުފިޔާ ދާނެ. ނޫންތަ؟ އެހެންނު. އެހެންވީމަ މި ދުޢާ ކިޔައިގެން އުސްތާޛުމެން ނައްޓާލި. إن حبسني اللهم محلي حيث حبستني. އޭ ﷲ މިއަޅާ މަނާވާ ހިސާބުން، ޙައްޖު ވުމަށް މަނާވާ ހިސާބުން މިއަޅާ އިޙްރާމް ކަނޑާނަމޭ. އެއީ އޭނާ ކިޔާ ދުޢާއަކީ. މީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވާފަ އޮތް ދުޢާ. މި ދުޢާ ޖެހޭނެ ހުރިހާ ކުދިން ދަސްކުރަން. ޙައްޖަށްދާ ހުރިހާ ވެސް ޖެހޭނެ މި ދުޢާ ދަސްކޮށްލަން. ކީއްވެގެން؟ ދެން އޭނާ އަންނާނީ ގެޔަށް. އޭނާ އައިސް ދެން އޭނާ އިޙްރާމް ކަނޑާނީ. އޭނާ ޙައްޖެއް ނުވެވުނު. އެހެންވީމަ އޭގެ މާނައަކީ އޭނާ حبستني، އޭނާ މަނާވެއްޖެ ޙައްޖުވުން، އޭ ﷲ މިއަޅާ މަނާވާ ހަމައިން މިއަޅާ އިޙްރާމް ކަނޑާނަމޭ. ﷲ ތަޢާލާ އޭނާ މި ދުޢާ ކުރާނީ މިއަޅާ އިޙްރާމް ކަނޑާނަމޭ، މިއަޅާ މަނާވާ ހިސާބުން ޙައްޖުވުން މަނާކުރާ ކަމެއް މެދުވެރި ވެއްޖިއްޔާ އޭނާ އިޙްރާމް ކަނޑާނަމޭ. އެއީ އޭނާގެ އިޙްރާމްގެ އެންމެ ފަހު ވަގުތަކީ. އެހެންވީމަ މިސާލަކަށް ރާއްޖެއިން ދާ މީހުން ހިތަށް އަރާ ހަމަ ތިމަންނަ ހަމަ އެދާ ގޮތުގަ ޙައްޖަށޭ ދާނީ. މިސާލަކަށް ތޫފާނެއް ވެސް އައިސް އޮވެދާނެ. އެއާޕޯޓަށް ނުވަދެވިދާނެ. ވިސާ ނެތިގެން މައްސަލަ ދިމާވެ ރާއްޖެ އަންނަން ޖެހިދާނެ. ފްލައިޓު ކެންސަލް ވެގެން ފްލައިޓު ދެވޭނެ ގޮތެއް ނެތިގެން އެމީހަކު ނުދެވޭ ގޮތް ވެސް ވެދާނެ ފްލައިޓުތައް ފުލް ކަމުން ނޫންތަ؟ އެކަމަކު އޭނާ އިޙްރާމު ހެދުން އަޅައިގެން މި ހުރީ. ދެން އޭނާ ހަމަ ނިޔަތެއް ނެތި އިޙްރާމް ކަނޑާލަންވީތަ؟ ނޫން. އޭނާ ޖެހޭ ނިޔަތް ގަންނަން ތިމަންނަ މިހާރު މި އިޙްރާމް ކެނޑިއްޔޭ. އޭނާ އިޙްރާމުގަ ހުރި ކަމުގަ ވެއްޖިއްޔާ، ވަރަށް ގިނަ ކަންތައްތައް ތަރުތީބުން އަންނާނެ. އޭނާ ނިޔަފަތި ކަނޑާ ކޮންމެ ފަހަރަކު އޭނާ ފާފަވެރިވާނެ. ވާނެތަ؟ އޭނާ ބޮލުން އިސްތަށްޓެއް ކަނޑާ ކޮންމެ ފަހަރަކު ފާފަވެރިވާނެ. ވާނެތަ؟ އޭނާ ކޮށްދޭ ކާވެންޏެއް، އޭނާ ކުރާ ކާވެންޏެއް ހުއްދައެއް ނުވާނެ. އޭނާ ހޯދާ ދަރިންނެއް ޙަލާލެއް ނުވާނެ. މި ހުރިހާ ކަމެއް ތަރުތީބުގެން އަންނާނެ އިޙްރާމުގެ ސަބަބުން. ސުބްޙާނަﷲ، މީ އެހެންވެގެން ފިޤުހުވެރިވާން ޖެހޭނެ ވަރަށް ބޮޑަށް. ވަރަށް ބޮޑަށް ޖެހޭނެ ފިޤުހުވެރިވާން. ނުޖެހޭތަ ފިޤުހުވެރިވާކަށް؟ ވަރަށް ބޮޑަށް ޖެހޭ އެބަ. އެއީ ކީއްވެގެން؟ އިޙްރާމުގަ ކުރުން މަނާ ހުރިހާ ކަމެއް ތަރުތީބުން އަންނާނެ. އޭނާ، އޭނާގެ މީހަކަށް ވަލީ ދީގެން ކާވެނި ކޮށްދިން ކަމުގަ ވެސް ކާވެންޏެއް ވެސް ޞައްޙައެއް ނުވާނެ. އަނެއްކާ އަނެއް ދެމީހުން ކާވެނި ޞައްޙަ ނޫން ކާވެންޏެއްގެ ތެރެއިން އެމީހުންނަށް ލިބޭ ދަރިންނާ މި ހުރިހާ އެންމެން ޝަރުޢީ ގޮތުން ތަރުތީބުން އަންނާނެ. ބޮޑު ކަންތައް ގަނޑެއް. ބޮޑު ކަންތައް ގަނޑެއް މެދުވެރިވާނެ ނޫންތަ؟ އެހެންވީމަ އޭނާ ޖެހޭނެ އިޙްރާމް ކަނޑާފިއްޔާ ނިޔަތް ގަންނަން. އެހެންވީމަ މީހަކު އިޙްރާމް ބަނދެގެން ހުރެގެން ތިމަންނަ މިހާރު މިހިރީ އިޙްރާމް ބަނދެގެންނޭ، މިސާލަކަށް ރާއްޖެއިން މީހަކު މި ނައްޓާލަނީ ތިމަންނަ މިހާރު މި އިޙްރާމް ބަނީއޭ ރާއްޖެއިން މި ޙައްޖަށް ދާން. އަޑުއަހައްޗޭ، އަޑުއަހައްޗޭ. މީހަކު މި އިޙްރާމް ބަނދީ. އެކަމަކު އޭނާ ވަކި ހިސާބަކުން މަތިންދާ ބޯޓު މައްސަލަ ދިމާވެ ރާއްޖެ އަންނަން ޖެހިއްޖެ. އޭނާއަކަށް ދެވޭ ގޮތެއް ނުވި ޙައްޖަކަށް. އޭނާ ދެން ހެދުން ބާލައިގެން ހެދުމެއް ލައިގެން މި އުޅެނީ. ރަނގަޅުތަ އޭނާ؟ އޭނާ ނުވެ ނެތް ނިޔަތެއް އިޙްރާމް ކެނޑި ކަމުގެ. އޭނާ ނިޔަތެއް ވެސް ނުގަނެ އިޙްރާމް ކެނޑި ކަމުގެ. ދުޢާއެއް ވެސް އޭނާ ނެތް ކިޔާފަ. އެހެންވެ އޭނާ ޖެހޭނެ ފިދުޔަ ވެސް ދޭން ޖެހޭނެ. އަދި ހަމަ އެގޮތަށް އޭނާ ޖެހޭނެ ކީއްކުރަން؟ އިޙްރާމް ކެނޑި ކަމުގައި ނިޔަތްވެސް ގަންނަން. އިޙްރާމް މިހާރު ތިމަންނަ މި ބޭލީއޭ. ތިމަންނަ މިހާރު މި ޙައްޖު ނުކުރާ ގޮތަށް ނިންމިއޭ. އެކަމަކު އޭނާ މާ ބޮޑު ކަމަކަށް ވެސް ނާދާ އިޙްރާމް އެއްޗެހި ބަދަލުކޮށްލާ މި އުޅެނީ. ރަނގަޅުތަ އޭނާ؟ ރަނގަޅެއް ނޫން. އެހެންވީމަ، إنما الأعمال بالنيات. މީ ވަރަށް ވަރުގަދަ، ވަރަށް ވަރުގަދަ ޤާޢިދާއެއް، އުޞޫލީ ޤާޢިދާއެއް، ވަރަށް ވަރުގަދަ ޙަދީޘެއް. މިކަމުގެ މައްޗަށް ތަރުތީބުވެގެން އަންނާނެ ވަރަށް ގިނަ ކަންތައްތައް. އެހެންވީމަ، إنما الأعمال بالنيات އިން އަލްއިމާމުލް ބުޚާރީ ކަލޭގެފާނުގެ ފޮތް، މި ޞަޙީޙުލް ބުޚާރީ ފައްޓާފަ އޮތުމަކީ މީ ހުރިހާ ފިޤުހީ ބާބެއް އޭގެ މައްޗަށް ތަރުތީބުވެގެން، އޭގެ މައްޗަށް ބިނާވެގެންފަ އޮންނަ މައިގަނޑު ޙަދީޘެއް. އެހެންވީމަ އިމާމުލް ބުޚާރީ މި ޙަދީޘް ތި ގެންނެވީ إنما الأعمال بالنيات. إنما الأعمال بالنيات ކުރިން ދަސްކުރަން ޖެހޭ ރަނގަޅު ޙަދީޘެއް. މި ޙަދީޘަކީ މީ ވަރަށް މުހިއްމު ޙަދީޘެއް. އެހެންވީމަ މި ދުޢާ ދަސްކޮށްލާތި ހުރިހާ ކުދިން. ޙައްޖަށް ޢުމްރާއަކަށް ދަންޏާ މި ދުޢާ ޖެހޭނެ ކިޔާލަން. اللهم محلي حيث حبستني. اللهم محلي حيث حبستني. އޭ ﷲ، މިއަޅާ މަނާވާ ހަމައިން މިއަޅާ އިޙްރާމް ކަނޑާނަމޭ. ތިމަންނަ އިޙްރާމް ކަނޑާ ޙަލާލުވާ ހިސާބޭ. ތިކުދިންނަށް ފަސޭހަ ގޮތަކަށް މިނީ މާނަ ލިޔެފަ. މީގަ މި ބުނާ އެއްޗަކީ، اللهم محلي حيث حبستني. ތިމަންނަ ޙަލާލުވާ ހިސާބަކަށް، ޙަލާލުވާ ހިސާބަކަށް. އޭގެ މާނައަކީ، ތިމަންނަ ޙަރާމްކޮށްގެން މިހުރި ހުރިހާ ކަމެއް ތިމަންނަ ޙަލާލުކޮށްގަންނާނަމޭ. ކިހިނެއްވާ ހިސާބުން؟ ތިމަންނައަށް ޙައްޖު މަނާވާ ހިސާބުން. ވަރަށް ރަނގަޅު. އިޙްރާމްގެ ވާޖިބުތައް. އިޙްރާމްގެ ވާޖިބުތައް. މީޤާތުން އިޙްރާމް ބަނުން. އެބަހީ އިޙްރާމް ނުބަނދެ މީޤާތު ފަހަނައަޅާގެން ނުވާނެ. މީޤާތުން ޖެހޭނެ އިޙްރާމް ބަންނަން. އެންމެ ސުންނަތް ގޮތަކީ ވެސް މީޤާތަށް ގޮއްސަ އޭނާ އިޙްރާމް ބަނުން. މަތިންދާބޯޓުގަ ދާއިރު، ޚާއްޞަކޮށް ސައުދީ އެއާލައިން އެއްޗެހީގަ ބުނާނެ މިހާރު މީޤާތާ ކައިރި ވަނީއޭ. އަދި ރާއްޖެއިން ޢުމްރާވެރިން ގޮވައިގެން ދާއިރު، އުސްތާޛުމެން މިސާލަކަށް ތިބޭނެ، ގައިޑުން ތިބޭނެ، މުރުޝިދުން ތިބޭނެ، ދީނީ އިރުޝާދުދޭ މީހުން، އެމީހުން ބުނާނެ މީޤާތާ ކައިރިވެ، މިހާރު މީޤާތާ ކައިރިވެއްޖެ، މިހާރު މީޤާތު މަތިންނޭ މިހާރު މިދަނީ، މީ އަވަހަށް ނިޔަތް ނުގަނެ ހުރި މީހަކު ވެއްޖިއްޔާ ނިޔަތް ގަންނާށޭ. އެހެންވެ މީޤާތާ ކައިރިވެލީމަ ނޫނީ މީޤާތާ ހިސާބަށް ދެވުނީމަ ނިޔަތް ގަންނާނީ. މަދީނާއިން ފުރާގެން ދާ މީހާ، އެމީހާ މީ ކޮންތަނެއް މަދީނާ އަހުލުވެރިންގެ މީޤާތަކީ؟ ޛުލްޙުލައިފާ. ވަރަށް ރަނގަޅު. ޛުލްޙުލައިފާ. ޛުލްޙުލައިފާ ކައިރިއަށް ދެވުނީމަ، އޭނާ އެތަނަށް ފައިބާނީ ނޫނީ އެތަނުގަ މަޑުކޮށްލާފަ އޭނާ ދުޢާ ކިޔާ ނޫނީ އެތަނުން ދަމުން އޭނާ ނިޔަތް ގަނެގެން ދާނީ. އެހެން މީޤާތުން އިޙްރާމް ބަންނަން ޖެހޭނެ. މީޤާތުން އިޙްރާމް ބަންނަން ޖެހޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙައްޖަށް ގޮވާލައްވާފަ، وأذن في الناس، وأذن في الناس بالحج يوم الأكبر. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކީރިތި ޤުރުއާނުގެ ޙައްޖު ސޫރަތުގަ މި ގޮވާލައްވަނީ މީސްތަކުންނަށް ޙައްޖަށް ގޮވާލައްވާށޭ. މީސްތަކުންނަށް ޙައްޖަށް ގޮވާލައްވާށޭ. وأذن الناس في الحج يأتوك رجالا وعلى كل ضامر يأتين من كل فج عميق. އެހެންވީމަ މީޤާތުން އިޙްރާމް ބަންނަން ޖެހޭނެ. އެއީ އިޙްރާމްގެ ވާޖިބެއް. ވާޖިބެއް އެއީ އިނގޭ. އިޙްރާމް ނެތި މީޤާތު ފަހަނައަޅާގެން ނުވާނެ. ފިރިހެނުން ހަށިގަނޑުގެ ބައްޓަމަށް ފަހާފަ ހުންނަ ފޭރާން ނުލުން. އޭގެ މާނައަކީ ހަށިގަނޑުގެ ބައްޓަމަށް މީހަކު މީލަނީ ހެދުމެއް. ރަނގަޅުތަ؟ ރަނގަޅުތަ؟ މީހަކު މީލަނީ އަޑިންލާ އެއްޗެއް، ބޮކްސާއެއް މިސާލަކަށް. ރަނގަޅުތަ؟ ލެވޭނެތަ؟ ފިރިހެނުންނަށް ނުލެވޭނެ. އެ ކީއްވެގެން؟ ގައިގެ ބައްޓަމަށް ފަހާފަ ހުރި އެއްޗެއް ވިއްޖެކާ ނުލެވޭނެ. ގައިގެ ބައްޓަމަށް ފަހާ. ބައެއް މީހުން ސުވާލު ކުރާނެ، އުސްތާޒުއޭ މިހާރު އިޙްރާމް ހެދުމެކޭ މީތީގެ ކައިރިފަ މިއޮތީ މިހާރު ވަރަށް ރީތިކޮށް ފަތި ޖަހާލާ ކައިރި ހަދާފައޭ. އެގޮތަށް ފަހާފަ ހުންނަ ހެދުމުގެ ވާހަކައެއް ނޫން މިއީ. ބައެއް މީހުން، ބައެއް ފޮތްތަކުގަ ހުންނަނީ ފަހާފަ ހުންނަ ހެދުން ނުލާށޭ، ފަހާފަ ހުންނަ ހެދުން ނުލާށޭ. ފަހާފަ ހުންނަ ހެދުމެއް ނޫން މުރާދަކީ. މުރާދަކީ ގައިގެ ބައްޓަމަށް ފަހާފަ ހުންނަ ހެދުން. މިސާލަކަށް، އިޙްރާމް ހެދުމެއް އޮތީ މީހަކު ފަހާފަ. އެއީ ފަހާގެން ވިޔަކަސް، ނަރު ޖަހާގެން ވިޔަކަސް، އައްސާގެން ވިޔަކަސް، އިނގޭ؟ ނޫނީ ތަތްކޮށްގެން ވިޔަކަސް، ގައިގެ ބައްޓަމަށް ހުރެއްޖިއްޔާ އެކަމަކު ނުދާނެ. ބައެއް މީހުން ބުނަނީ ފޮތްތަކުގަ ހުންނަނީ ފަހާފަ ހުންނަ ހެދުން ނުލާށޭ. މިސާލަކަށް މީހަކު ނަރުދަތި އެޅުވި. ހުސްއެކަނި ނަރުގޮށްތަކެއް ޖަހާގެން، ނަރުދަތިތަކެއް އަޅުވާގެން ހުރީ ގައިގެ ބައްޓަމަށް ހަދާ. ރަނގަޅުތަ؟ ރަނގަޅެއް ނޫން. މީހަކު ހުރީ ތަތްކޮށްގެން ހަދާފަ އެތެރެއިން. ރަނގަޅުތަ؟ ރަނގަޅެއް ނޫން. މީހަކު ހުރީ ފަހާގެން ހަދާ. މީން އެއްވެސް ގޮތަކަށް ގައިގެ ބައްޓަމަށް އައިސްގެން ނުވާނެ. މީހަކު މިސާލަކަށް މި ބޭނުންވީ، މީހާ ބުނީ ތިމަންނަ ބޮކްސާއެއް ލާން ވެގެން. ތިކުދިންނަށް މި ކިޔާދެނީ އާންމުކޮށް ޙައްޖުވެރިން ބޭނުން ކުރާ އެއްޗެހި. އިނގޭ؟ މީހުން ޙައްޖުވެރިން ބޮކްސާއެއް ލާފާނެ. އޭނާ މި ބުނަނީ ތިމަންނަ މީ ފަހާފައެއް ނޫނޭ މިހިރީ، ތަތްކޮށްގެންނޭ މިހިރީ ހަދާ. ރަނގަޅުތަ؟ މީހަކު ބުނޭ ނަރުގޮށް ޖަހާގެންނޭ މިހިރީ ހަދާފަ. ރަނގަޅުތަ؟ ރަނގަޅެއް ނޫން ދޯ. މީހަކު ބުނޭ ތިމަންނަ އައްސާގެންނޭ މިހިރީ ހަދާފަ. ރަނގަޅުތަ؟ ރަނގަޅެއް ނޫން. އައްސާގެން ވިޔަކަސް، ނަރުގޮށް ޖަހާގެން ވިޔަކަސް، ތަތްކޮށްގެން ވިޔަކަސް، އެއިން ގޮތެއް. އާ، ނުވެއްޓޭނެ. އޭތި އިންނާނެ ވަރަށް ރީތިކޮށް ހަރުލައްވާފަ. ދުވަހަކުވެސް ވީ ކަމެއް ނޫން އެއީ މީހަކު އަތުން އޭތި ވެއްޓުމެއް. ދުވަހަކުވެސް ވީ ކަމެއް ނޫން. އެމީހާ އެނގޭނެ އެމީހާގެ މި އަންނައުނު އައްސަން ހަމަ މިހެން ހަދާފަ މަތިން އެއްޗެއް އަނެކަތި ކޮށްލާ ބެލްޓެއް އަޅާލިޔަކަސް ނޫނީ މިހެން އޮޅާލާ ބެލްޓަކަސް ދެން ނުވެ ވެއްޓޭނެ އެއްޗެއް. އެމީހަކަށް އެނގޭނެ އެމީހަކު ނުވެއްޓޭނެކަން. އެހެން ނުވާނީ. އެމީހަކަށް އެނގޭނެ. އަޅުގަނޑު މިސާލަކަށް ފަޓުލޫނު ލާފަ މިހެން ވަރަށް ބާރަށް ދަމާ ފައިބާނެ ދޯ. އެކަމަކު އެބަ އެނގޭ ނުވެއްޓޭކަން މިހެން އަޅުވާލާފަ އޮންނައިރު. ވެއްޓޭތަ؟ އެހެން ބަޔަކު މިހެން ގަދަކޮށް އެލިގަނެގެން ނޫނީ ވައްޓާލަ މަސައްކަތް ކޮށްފިއްޔާ ވެއްޓޭނީ. ނުވެ ވެއްޓޭނެ. އެހެންވީމާ ފިރިހެނުން ހަށިގަނޑުގެ ބައްޓަމަށް ހުންނަ ފޭރާން ނުލުން. އެހެންވީމާ ފިރިހެނުން ލާނީ މިސާލަކަށް މިއޮންނަނީ ދެކޮޅު ނުބައްދާ އޮންނަ ފޮތިގަނޑެއް ދޯ. ތިރިން މިހެން ހަދާފަ އޮޅާލާފަ މި ތިރިކުރަނީ މަތިން. އަދި ހަމަ ގޮތަށް މަތީގަ އޮންނަ ބައިވެސް މިހެން މައްޗަށް ކޮނޑު މައްޗަށް އެއްލާ މި އޮންނަނީ. ދެން ނަރުދަތި ޖަހާނެތަ އޭނަ؟ ނަރުދަތި ޖަހާގެން ނުވާނެ. ވަރަށް ރަނގަޅު. ތަލްބިޔާ ކިޔުން. ތަލްބިޔާ ކިޔުން. ކޮބާ ތަލްބިޔާއަކީ؟ ނޯ؟ ތި ކިޔަނީ ތަކުބީރެއްނު. لبيك اللهم لبيك. މީ އިޙްރާމުގެ ވާޖިބެއް. لبيك لا شريك لك لبيك، إن الحمد والنعمة لك والملك لا شريك لك. މި ތަލްބިޔާ ކިޔުމަކީ މި މިހާރު މީހުން ވަރަށް ބޮޑަށް ޣާފިލުވެފަ އޮންނަ ކަމެއް. ތަލްބިޔާ ކިޔާ އަޑެއް ނީވޭނެ. ފިރިހެނުން ޖެހޭނެ އަޑު ހަރުކޮށް ތަލްބިޔާ ކިޔަން. އަންހެނުން ޖެހޭނެ ހިލޭ ފިރިހެނުން އަޑު ނީވޭ މިންވަރަށް ތަލްބިޔާ ކިޔަން. ހިލޭ ފިރިހެނުން ނެތްތަންތަކުގަ އަންހެނުން ވެސް ބާރަށް ކިޔުން މައްސަލައެއް ނުވެއްނެތް. ތަލްބިޔާ ކިޔުމަކީ މިހާރު މީހުން ކުރާ ކަމެއް ނޫން. މިހާރަކު ނީވޭނެ މީހުން ތަލްބިޔާ ކިޔާ އަޑެއް. މީހުން ތިބޭނެ ހަމަ ހިމޭންކޮށް ވަރަށް މަދު ހާލަތެއްގަ މީހުން ތަލްބިޔާ ކިޔާ އަޑު އިވެނީ. ގެފުޅު ލޮލަށް ފެންނަންދެން. ގެފުޅު ލޮލަށް ފެންނަންދެން ޖެހޭނެ ތަލްބިޔާ ކިޔަން އުމްރާވާ މީހާވެސް. ގެފުޅު ލޮލަށް ފެނުނީމަ އޭނާ ތަލްބިޔާ މެދު ކަނޑާލާނެ. ތަލްބިޔާ ކިޔުމަކީ ވާޖިބެއް. لبيك اللهم لبيك، لبيك لا شريك لك لبيك، إن الحمد والنعمة لك والملك لا شريك لك. އަޅުގަނޑުމެންނަށް ޓީވީން ފެންނަނީ، ޓީވީން ޙައްޖު ދުވަހު އަޅުވާފަ ހުންނާނެ ޙައްޖުވާތަން ދައްކާފަ. ޓީވީން ހުންނާނީ لبيك اللهم لبيك އޯޑިއޯ ޖަހާފަ. ދެން މީހުންނަށް ހީވަނީ މިތަނުގަ ހުރިހާ އެންމެން އެއް އަޑަކަށް މި ކިޔަނީ لبيك اللهم لبيك. ނޫން. އެތަނަކު ނީވޭނެ މީހުން لبيك اللهم لبيك ކިޔާ އަޑެއް. އިނގޭ އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ކިޔާނީ لبيك اللهم لبيك މި ދުޢާ، މި ތަލްބިޔާ މީހުންނަށް ކިޔާދޭން. އިޙްރާމު ކިތައް ވާޖިބު އޮތީ؟ ތިން ވާޖިބު. ފުރަތަމަ ވާޖިބަކީ މީގާތުން އިޙްރާމް ބަނުން، ފިރިހެނުން ހަށިގަނޑު ފަހަނަ ނޭޅުން، ފިރިހެނުން ހަށިގަނޑުގެ ބައްޓަމަށް ފަހާފަ ހުންނަ ފޭރާން ނުލުން، ތަލްބިޔާ ކިޔުން. މީގާތުން އިޙްރާމް ބަނުން. މީހަކު ބޭނުންވީ ގެއިން އިޙްރާމް ބަންނަން. ބަނދެވޭނެތަ؟ ނޫން، ނޫން. ބަނދެވޭނެ. މީގާތަށް ވުރެ އެތެރޭގަ ވެއްޖިއްޔާ. އެހެންނު؟ މީގާތަށް ވުރެ ބޭރުގަ ވެއްޖިއްޔާ. އެކަމަކު މީގާތު ފަހަނައަޅާގެން ނުވާނެ. މީގާތަށް ހިސާބަށް ދާން ވާއިރަށް ޖެހޭނެ ނިޔަތް ގަންނަން. ޖެހޭނެތަ؟ ޖެހޭނެ. ވަރަށް ރަނގަޅު. އިޙްރާމްގެ ސުންނަތްތައް. ތަލްބިޔާ އެނގޭނެއްނު. ދޯ؟ ތަލްބިޔާ ނޭނގޭ ވެއްޖެ ދަސްކުރަން. ތަލްބިޔާ ކިޔަން ޖެހޭނެ، ޒިކުރު ކުރަން ޖެހޭނެ، ޤުރުއާން ކިޔަވަން ޖެހޭނެ. އިޙްރާމް ބަނުމުގެ ކުރިން ހިނާގަނެ ޠާހިރުވުން. އިޙްރާމްގެ ސުންނަތްތައް. އިޙްރާމްގެ ސުންނަތްތައް. ހިނާގަންނަ ގޮތް ކޮން ކުއްޖެއް ކިޔާދޭނީ؟ ކޮން ކުއްޖެއް ހިނާގަންނަ ގޮތް ކިޔާ؟ ހިނާގަންނަ ގޮތް. ވަރަށް ރަނގަޅު. އެއީ ހިނާގަންނަ ގޮތަކީ. އެހެންނު؟ އެހެންވީމާ އިޙްރާމް ބަންނަން ވެސް އެބަ ހިނާގަނޭ ދޯ؟ ހިނާގަނެ ޠާހިރު. ވަރަށް ރަނގަޅު. އެހެންވީމާ ޠަހާރަތުގެ ބާބާ މި ބާބާ ގުޅުމެއް ނެތްތަ؟ އެބަހުރި ގުޅުން ދޯ؟ ވަރަށް ރަނގަޅު. ނިޔަފަތި ކެނޑުމާ މަތިމަސްކޮށުން އަދި އިސްތަށިތައް ނައްތާލުން. އިޙްރާމްގެ ސުންނަތަށް. އިޙްރާމް އެޅުމުގެ ކުރިން އޭނާ ޖެހޭ ނިޔަފައްޗާ އެއްޗިހި ކަނޑާލަން. ބަލާ، ބަލާ. އިޙްރާމް ބަނުމުގެ ކުރިން ކީއްކުރާ ވާހަކަ މި ބުނީ ދެންމެ؟ ނިޔަފަތިތައް ކަނޑާ އިސްތަށިތައް ދޯ؟ މަތިމަހާ އެއްޗިހި ތުނިކުރާ. ތުނބުޅި ކުރާނެތަ؟ ކީއްކުރާނެ ތުނބުޅިއަށް؟ ވަރަށް ރަނގަޅު. ތުނބުޅިއަށް ޖެހޭނެ މާފު ކުރަން. ބޯ. ބޮލެއް ނުބާލާނެ އަދި. އަދި ބޯ ބާލާ ހިސާބަކަށް ނުދޭ. އިޙްރާމް ކަނޑާ ބޯ ބާލާ. ގާގާ ހުވަނދުލުން، އިޙްރާމް ހެދުމުގަ ހުވަނދު ނުހޭކުން. ގާގާ ހުވަނދު ހާކާނީ. އެމީހަކު ބޭނުންކުރާ އިޙްރާމް ހެދުމުގަ އަންހެނެއްވެސް ފިރިހެނެއްވެސް އެމީހަކު ބޭނުންކުރާ އިޙްރާމް ހެދުމުގަ ހުވަނދު ހާކާގެން ނުވާނެ. އޭގެ މާނައަކީ މީހަކު މި ޖަހަނީ އިޙްރާމް ހެދުމަށް ސެންޓު. ރަނގަޅުތަ؟ އިޙްރާމް ހެދުން މި ދޮވެލަނީ ވަރަށް މީރުވަސް ދުވާ ފްރެޝްނާ ވާހަކައަކީ ބޭނުންކޮށްގެން. ރަނގަޅުތަ؟ ސޮފްޓްނާ ބޭނުންކޮށްގެން. ރަނގަޅު؟ ރަނގަޅެއް ނޫން ދޯ؟ ސޮފްޓްނާ އެއްޗިހި ބޭނުންކޮށްގެން ނުވާނެ އިޙްރާމް ހެދުމުގަ ވަސް ދުވާ ގޮތަށް. ހުސް ފެނުން ދޮވެލާ. ނޫނީ ވަސް ނުދުވާ ކަހަލަ ޕައުޑަރެއް ބޭނުންކޮށްގެން ދޯ؟ ހުންނާނެ، ހުންނާނެ، ހުންނާނެ. އެކަމަ ސެންޓުވަސް ދުއްވަން ހުންނަ އެއްޗި ބޭނުން ކުރާނެތަ؟ ބޭނުން ކުރާނެތަ؟ އިޙުރާމުގެ ހެދުމުގަ ހުވަނދު ހާކާނެތަ؟ ސެންޓު ޖަހާނެތަ؟ ނުހާކާނެ. ވަރަށް ރަނގަޅު. ހުސްއެކަނި ގައިގަ ހާކާނެ. މިސާލަކަށް ގައިގަ އަތަރުކޮޅެއް ހާކާލުން، ކީރަފަތުގަ ނޫނީ ގައިގަ އަތަރުކޮޅެއް ހާކާލުން މައްސަލައެއް ނެތް. ފިރިހެނުން ހުދުކުލާގެ ސާފު ރިދާއަކާ އިޒާރެއް ލުން. ރިދާ މި ކިޔަނީ ކޯންޗަކަށް؟ މަތިން އެއްލާ ހެދުމަށް. މަތިން މިލާ ފޮތިގަނޑަށް މިއުޅޭ ރިދާ. ތިރިން ލާ ބަޔަށް. އެއްކޮނޑު ފެންނަ ވާހަކަ އަދި ކިޔާދޭނަމޭ. އަދި ނާޅާނެ އެއްކޮނޑު ފެންނަ ހިސާބު. އަދި އޮންނާނެ މުޅި ގައި އެއްކޮށް ފޮރުވާފަ. އެކަމަކު ބޯ ފޮރުވާނެތަ؟ ބޮލެއް ފޮރުވާގެން ނުވާނެ ފިރިހެނުންނެއް. އަޑުއަހައްޗޭ ހުރިހާ ކުދިން. މާދަން ވެސް ތިން ކުއްޖަކަށް ޙައްޖަށް ދާން ފުރުސަތު ލިބިދާނެ. މިސާލަކަށް ސްކޫލުން ކޮންމެސް މުބާރާތެއްގަ ބައިވެރިތަނުން ކޫޕަނެއް ނެގިތަނުން ދިމާވެއްޖެ ކުއްޖަކަށް ޙައްޖަށް ދާން. މިއޮތީ ޙައްޖަށް ދާން ޖެހޭ. އެކަމަކު ޙައްޖުވާ ގޮތެއް ނޭނގެ. ރަނގަޅު. ޙައްޖުވާން، އެހެންވީމަ ޙައްޖުވާން ދަސްކޮށްފަ ތިބެން ޖެހޭނެ. ލިބިދާނެ ކުއްލިއަކަށް ވެސް ހަމަ މިސާލަކަށް ޕްރޮމޯޝަންއެއްގަ ވެސް ލިބިދާނެ. ދޯ؟ ނޫންތަ؟ ޙައްޖަށް ދާން ފުރުސަތު. ފިރިހެނުން ހުދުކުލާގެ އެއްޗިހި ލާން ޖެހޭނެ. ތަލްބިޔާ ކިޔުމުގަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޞަލަވާތް ކިޔެވުމާ ދުޢާ ކުރުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖެހޭނެ ޞަލަވާތް ކިޔަވަން. މި ބާބުގައޭ؟ ގެންދާނު ހެއްޔޭ؟ މި ބާބުގަ. މި ބާބުގަ. މިހާރު ފިލާވަޅުތަކު އަންނާނެ. އިނގޭ؟ އިޙްރާމް ބަންނަ ގޮތް. އިޙްރާމް ބަންނަ ގޮތް އަޑުއަހާތި. ފިރިހެނުން ގައިގެ ބައްޓަމަށް ފަހާފާވާ އިޙްރާމް ހެދުން ނޭޅުން. އިޙްރާމް ހެދުމެއް މިސާލަކަށް އިޙްރާމް ފޮތިގަނޑެއް މީހަކު މިހުރީ ހެދުމެއް ގޮތަށް ފަހާފަ. ރަނގަޅުތަ؟ ރަނގަޅެއް ނޫން. އަޑުއަހާ، އަޑުއަހާ ބަލަ. އަޑުއަހާ. އަންހެނުން ޒީނަތްތެރިކަން ފާޅުވާ ހެދުން ނޭޅުން. އަންހެނުން ވަރަށް ބާރު ހެދުމެއް މިލީ އިޙްރާމަށް. ރަނގަޅުތަ؟ ވަރަށް ބާރު ޖިންސަކާ ޓޮޕްކޮޅަކާ ލައިގެން މީހާ މިއުޅެނީ އިޙްރާމް ބަނދެގެން. ރަނގަޅުތަ؟ ރަނގަޅެއް ނޫން. ރަނގަޅެއް ނޫން. ފަރުޟު ނުވަތަ ސުންނަތް ނަމާދެއްގެ ފަހުގަ އިޙްރާމް ބަނުން. އޭގެ މާނައަކީ އޭނާ އިޙްރާމް ބަންނަނީ މިސާލަކަށް ގޭގަ ނޫނީ މިސްކިތުގަ ހުރެފަ. އޭނާ ފަރުޟު ނަމާދެއްގެ ފަހުގަ ނުވަތަ ސުންނަތް ނަމާދެއްގެ ފަހުގަ އޭނާ މި ނިޔަތް ގަންނަނީ لبيك اللهم حجا، ތިމަންނަ ޙައްޖުވުމަށްޓަކާ ނިޔަތް ގަނެއްޖީމޭ. އެގޮތަށް. ޙައްޖުވެވޭ ތިން ގޮތުން ކުރެ ކޮންމެވެސް އެއްގޮތަކަށް އިޙްރާމް ބަނުމަށް ނިޔަތްގަތުން. ތަމައްތުޢުކޮށް ވެއްޖިއްޔާ ތަމައްތުޢުކޮށް، ޤިރާންކޮށް ވެއްޖިއްޔާ ޤިރާންކޮށް، އިފްރާދުކޮށް ވެއްޖިއްޔާ އިފްރާދުކޮށް. ރާއްޖެއިން މިދާ މީހުން އިފްރާދުކޮށްތަ ޙައްޖުވާނީ؟ އިފްރާދުކޮށް ޙައްޖު ވެވިދާނެ. އެކަމަކު އޭނާ މައްކާގެ ހުންނަ ހުރިހާ ދުވަހަކު ޖެހޭނެ ދެން އިޙްރާމްގަ ހުންނަން. ފަސޭހަވާނެތަ އޭނާ އުޅެން؟ ފަސޭހައެއް ނުވާނެ. އެހެންވީމަ އޭނާ ތަމައްތުޢުކޮށް ވެއްޖިއްޔާ އޭނާ ފަސޭހަވާނެ. ޙައްޖުގެ މަނާސިކުތަކަށް ވަނުމަށް ދުލުން ކިޔުން. ވަރަށް ރަނގަޅު ސުވާލެއް މިއަންނަނީ އިނގޭ. ހަނދާން ކުރާތި ކުދިން، ދުލުން ކިޔާކަށް ނީންނާނެ އެއްވެސް އަޅުކަމެއްގަ ޙައްޖުގަ ނޫނިއްޔަކާއެއް. އަޅުގަނޑުމެން މި ކިޔަނީ ނަމާދު ކުރަން މިސާލަކަށް، نويت صوم غد. އޭ ތިމަންނަ މާދަމާ ރޯދަ ހުރުމަށް ދުލުން ކިޔަން ޖެހޭނެތަ؟ ނުޖެހޭނެ. ހިތުން ނިޔަތް ގަންނާނެ. އެކަމަކު ޙައްޖުގެ މަނާސިކުތަކަށް ވަދުމަށްޓަކާ، ވަނުމަށްޓަކާ ދުލުން އެބަ ކިޔާ. އެކަމަކު މީ ނިޔަތެއް ނޫން. މީ ތަލްބިޔާގެ ބައެއް ހަގީގަތުގަ. މީ ނިޔަތެއް ނޫން. لبيك اللهم حجا. އޭ އިބަ ﷲ ތިމަންނަ އިޖާބަ ދީފީމޭ ޙައްޖެއް ވުމަށްޓަކާ. لبيك حجا، لبيك حجا. ލައްބައިކަގެ މާނަ ތިކުދިންނަށް އެނގޭތަ؟ އިޖާބަ ދީފީމޭ. އޭ ﷲ ތިމަންނަ ޙައްޖަށް އިޖާބަ ދީފީމޭ މި ބުނަނީ. لبيك حجا. ނުވަތަ ޢުމްރާއެއް ވެއްޖިއްޔާ لبيك عمرة. لبيك عمرة وحجا. މި ނިޔަތް ކިޔާނީ ކޮން ވަގުތަކު؟ ކޮން ގޮތަކަށް ނިޔަތް؟ ވަރަށް ރަނގަޅު. ކޮން ގޮތަކަށް ނިޔަތް އަނެކެތި ކުރާ؟ ޤިރާންކޮށް އެކަނި ކުރާއިރު. ވަރަށް ރަނގަޅު. ޤިރާންއާ ތަމައްތުޢާ ވާ މީހާ ވާނީ ކޮން ގޮތަކަށް؟ އޭނާ އެ ނިޔަތް ކިޔާނެ ދޯ؟ ޤިރާން މިހާރު ފިލާވަޅު އަޑުއަހަން ތިބޭ ކުދިން އެބަ އިނގޭ، އިނގޭ އުސްތާޛާ. ޤިރާން ކޮންނާ ތަމައްތުޢު ކޮންނާ ޙައްޖަށް ވާ މީހާ ކިޔާ لبيك عمرة وحجا. އެހެންނު؟ لبيك حجا ނިޔަތް ގަންނާނެ ކާކު؟ ވަރަށް ރަނގަޅު. އިފްރާދު ކޮށްވާ މީހާ. لبيك حجا. ލައްބައިކަ އުސްތާޛާ މިހާރު ފިލާވަޅު އަޑުއަހަން ތިބޭ ކުދިން އެބަ އިނގޭ. لبيك عمرة وحجا ކިޔާނީ ކީކޭ ބުނީ؟ ޤިރާނާ ތަމައްތުޢާ. އެހެންނު؟ އިފްރާދު ކޮށްވާ މީހަކަށް لبيك حجا ކިޔާނީ. އެހެންނު؟ ޢުމްރާއެއް ވުމަށް ނިޔަތް ގަންނާނީ އެ މީހާ ޢުމްރާއަކަށް އެކަނި ދާ ކަމުގަ ވެއްޖިއްޔާ. އެއީ ޙައްޖުގެ މައްސަރުތަކުގަ ދެން މީހުން މިދަނީ އާންމުކޮށް ޙައްޖަށް ދާ މީހާ ޢުމްރާއެއް މިކުރަނީ ޙައްޖާ އެއްކޮށް. ވަރަށް ރަނގަޅު. ތަލްބިޔާ ކިޔުން. ކޮބާ ތަލްބިޔާ؟ ވަރަށް ރަނގަޅު. ދެން އޭނާ އެއަށްފަހުގަ އެހެންވީމާ އެމީހާ ފުރަތަމަ މިކުރި ކަމަކީ ފެންވަރައިގެން ރީތިވެގެން ގައިގަ މި އަތަރު ހޭކީ. ހެދުމުގަ ހޭކިތަ އަތަރު؟ ނުހާކާ. އެހެންނު ފެންވަރައިގެން އޭނާ އިޙްރާމް މި ބަނީ ނަމާދެއްގެ ފަހުގަ. ހެދުން ލީމަވެސް ގައިގަ ހޭކޭނެ. އެކަމަކު، އިޙްރާމް ބަނުމަށް ފަހު ދެން ހޭކޭނެތަ؟ އޭނާ ނިޔަތްގަންނަ ހިސާބުން ޙަރާމްވީއޭ. ނިޔަތްގަންނަ ހިސާބުން މި ޙަރާމް. އެހެންވީމަ މި އިޙްރާމް ބަނުމޭ ކިޔަނީ. އޭނާޔަށް އެކަންތައްތަކެއް ޙަރާމް ކުރާތީ. ބަލަ، އެހެން ކަމެއްގަ ތިއުޅެނީ. އެހެން ކަމެއްގަ ތިއުޅެނީ މިއަދު. އިނގޭ؟ ކަންތައްތަކެއް ޙަރާމްވީމަ. ވަރަށް ރަނގަޅު. ތަލްބިޔާ ކިޔުން. ތަލްބިޔާ ކިޔުމުގަ ފިރިހެނުން އަޑުހަރުކޮށް ކިޔުން. އަންހެނުން ކިޔާނެ ކިހިނެއް؟ އިޙްރާމްގަ ކުރުން. އިޙްރާމްގަ ކުރުން މަނާ ކަންކަން. އިނގޭ؟ ގައިގެ ބައްޓަމަށް ފަހައިގެން ފޭރާންލުން. މި ކޮން ބަޔަކަށް؟ ފިރިހެނުންނަށް، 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 ފިރިހެނުން. ވަރަށް ރަނގަޅު. ހުވަނދުލުން. އިޙްރާމް ބަނުމުގެ ކުރިން ހުވަނދު ލެވޭނެތަ؟ ލެވޭނެ. ކޮންތާކު ލެވޭނީ؟ ގައިގަ. އިޙްރާމް ހެދުމުގަ ހޭކޭނެތަ؟ ވަރަށް ރަނގަޅު. ބަރާބަރު. ބަރާބަރު. މިހާރު ހުރިހާ ކުދިންނަށް ވަރަށް ރަނގަޅު އުސްތާޛު ކިޔާ އެއްޗެއް އެނގޭ. ގައިން އިސްތައްޓެއް ވަކިކުރުން. އިޙްރާމްގަ މީހަކު މި ބޭނުންވީ މަތިމަސް ކޮށާލަން. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު. ކުރިން، ވަރަށް ރަނގަޅު. ފިރިހެނުން ބޯ ނިވާކުރުން. މީހަކު ބޭނުން ބޮލުގަ ތާކިހަލެއް އަޅަން. އެޅޭނެތަ؟ މީހަކު ބޭނުން، އަޑުއަހާތި. މީހަކު ބޭނުންވީ ކުޑައެއް ނަގަން. ވަރަށް ރަނގަޅު. ނެގޭނެ. ބޮލުގަ ޖެހޭ ގޮތަށް ހުންނަ އެއްވެސް އެއްޗެއް އަޅައިގެން ނުވާނެ. އިނގޭ؟ މީހަކު ބޭނުންވީ ކުޑައެއް ނަގަން ބޮލަށް މިހެން އަރުވާފަ އިންނަ ކުޑައެއް. އެޅޭނެތަ؟ ނޭޅޭނެ، ނޭޅޭނެ. ވަރަށް ރަނގަޅު. އެހެންވީމަ މުލާސަޤުވާ ގޮތަށް. އޭގެ މާނައަކީ ތަތްވެފަ އިންނަ ގޮތަށް، ބޮލުގަ ޖެހިފަ އިންނަ ގޮތަށް އެއްވެސް އެއްޗެއް ހިޔާކޮށް ނުވާނެ. މީހަކު ބޭނުންވީ ބަހަކަށް އަރަން. އެރޭނެތަ ބަހަކަށް؟ އެރޭނެ. އެކަމަކު ބޯ ނިވާވޭނެ، ބޯ ނިވާ. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު. މީހަކު ބޭނުންވީ ކޮޓަރިއަކަށް ވަންނަން. ވަދެވޭނެ. ވަދެވޭނެ. ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު. އެކަމަކު މީހަކު ބޭނުންވީ ބޮލުގަ އަޅަން މި ރުމާލެއް ފިނިކޮށްލަން. އެމީހާ ބޭނުން ފިނިކުރަން ވެގެން، ފިނިކުރަން ވެގެން. ފިނިކުރަން ވެގެން. ނޭޅޭނެ. އެމީހާ ބޮލަށް ހޫނުވާތީ ފިނިކޮށްލަން ވެގެން މިއަޅަނީ ރުމާލެއް. އެޅޭނެތަ؟ ނޭޅޭނެ. އެހެންވީމަ، ހިޔަލަށް ދެވޭނެ، ކުޑަ ނެގޭނެ، އެކަމަކު ކުޑައެއް ހުރީ މިހެން ބޮލަށް އަރުވާ ގޮތަށް ހުންނަ ކުޑައެއް. ތާކިހަލެއް އެޅިދާނެ، ތޮއްޕެއް އެޅިދާނެތަ؟ ނޭޅޭ. ވަރަށް ރަނގަޅު. ފިރިހެނުންނަށް. މިހެން ހިފަހައްޓައިގެން ހުންނަންވީ. ތާކިހަލެއް ވެސް މިހެން ހިފަހައްޓައިގެން ހުންނަންވީ. ރުމާލެއް ވެސް މިހެން މީހަކު ބޭނުންވީ ތާކިހަލެއް. އަޑުއަހާ، އަޑުއަހާ، އަޑުއަހާ. މީހަކު ބޭނުންވީ ތޮއްޕެއް މިހެން ހިފަހައްޓައިގެން ހުންނަން ހިޔާކޮށްލަން. ހުރެވޭނެތަ؟ ބޮލުގަ ޖެއްސީ. ވަރަށް ރަނގަޅު. އެ ހިސާބުން އޭނާ ކުރީ މަނާ ކަމެއް. ނިދާއިރު ބާލީހުގެ ބޯ ޖެއްސޭނެ. ކާވެނީގެ ޢަޤުދު ކުރުން. އިނގޭ؟ ދެމަފިރިން އުޅޭ ފަދައިން ނޫޅުން. ދެމީހުން އެކުގަ އުޅެގެން ނުވާނެ. ޝިކާރަ ކުރުން. ތިކުދިންނަށް އެނގޭތަ؟ ޙައްޖުން ނިޔަތްގަނެގެން ހުންނަ މީހާ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ތިޔަބައިމީހުންނަށް މި أحل لكم صيد البحر. أحل لكم صيد البحر. އިޙްރާމުގަ ހުންނަ މީހާޔަށް ކަނޑުގެ ތަކެތި ހިފުން ހުއްދަ. މީހަކު އިޙްރާމް ބަނދެގެން ބޭނުން ކަނޑުން މަސް ބާނަން. އޭނާ މަސް ބޭނޭތަ؟ މަސް ބޭނޭނެ. އިޙްރާމްގަ އަންނަ މީހަކު ކާރުގަ އަންނަމުން އެމީހާ ފެނުނީ ވަރަށް ބޮޑު ކުކުޅެއް. އެމީހާ ބޭނުން ވެއްޖެ އެ ކުކުޅު ހިފައިގެން ނުކަތިލެވޭނެ. އެމީހާކަށް ވަރަށް ރަނގަޅު. އެއްގަމު އެއްޗިއްސެއް ނުކުރޭ ދޯ؟ އިޙްރާމުގަ ހުރެގެން އެއްގަމު އެއްޗެއް ޝިކާރައެއް ނުކުރެވޭނެ. އެކަމަކު، ތިކުދިން ތިބީ އިޙްރާމް ބަނދެގެން. އުސްތާޛަކީ މީ މިސާލަކަށް މަސައްކަތު މީހެކޯ. އިނގޭ؟ ގުރޫޕުގަ އެހީތެރިވާން ހުރި މީހެކޯ. އުސްތާޛު ބޭނުންވީ އެއްކަލަ ކުކުޅު ހިފައިގަނެފަ ތިކުދިން ހުރިހާ ޙާޖީންނަށް ކާންދޭން. އުސްތާޛަށް އެ ކުކުޅު ހިފައިގަނެވިދާނެތަ؟ ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު. އިޙްރާމް ބަނދެގެންނެއް ނޫން އުސްތާޛު ހުރީއެއް ދޯ؟ އުސްތާޛު ހުރީ މަސައްކަތު މީހަކަށް، އިޙްރާމް ބަނދެގެން ހުރި މީހެއް ނޫން. އެހެންނު؟ އަދި ހަމަ އެގޮތަށް ޙާޖީންތަކަކަށް މީހުންތަކެއް މިގެނައީ ޙައްޖުވެރިން. ޙާޖީންތަކަކަށް މީހުންތަކެއް މިގެނައީ ކުކުޅުތަކެއް ހިފައިގެން ކަތިލައިގެން އެ އެއްޗި ކާންދޭން. ރަނގަޅުތަ؟ ރަނގަޅު. ހަމަ ހުސްއެކަނި އިޙްރާމުގަ ހުންނަ މީހާޔަށް، އިޙްރާމުގަ ހުންނަ މީހާ، މިހާރު ތި ކުދިންނަށް މި ވާހަކަތައް ފިޤުހުވެރިވާން ޖެހޭ ގޮތަކީ، ފިޤުހުވެރިވާން ޖެހޭ ގޮތަކީ ބައެއް މީހުން އެބަ ބޭނުން، އަޑުއަހާ، އަޑުއަހާ، އަޑުއަހާ. ބައެއް މީހުން ޙައްޖަށް ގޮސް ކުކުޅެއް ވެސް ކާކަށް ބޭނުމެއް ނުވޭ. އިޙްރާމްގަ ތިބޭތީޔޯ. ރަނގަޅުތަ؟ ނޫން. އިޙްރާމްގަ ހުރެގެން ކުކުޅު ކެއުން ޙަރާމްތަ؟ ބަކަރި ކެއުން ޙަރާމްތަ؟ އެކަމަކު އޭނާ އިޙްރާމްގަ ހުރެގެން އަމިއްލަ ބަކަރިން ހިފައިގެން ކަތިލަނީ. ދޯ؟ ޝިކާރަ ކުރީ، ޝިކާރަ ކުރުން. އެހެންނު؟ ޝިކާރަ ކުރުން. އޭނާ މަގުމަތިން ދިޔަ އިރު ފެނުން ބަކަރިއެއް އޭނާ ތީރެއް ޖަހާފަ ހިފީ. ރަނގަޅުތަ؟ އާ، ވަރަށް ރަނގަޅު. ޙަރަމްފުޅުގެ ސަރަޙައްދުގަ އަޑުއަހައްޗޭ. ޙަރަމްފުޅުގެ ސަރަޙައްދުގަ އަމިއްލައަށް ހެދިފަ ހުންނަ ގަސްގަހާގެހި ކެނޑުން ނުވަތަ ބިނދުން ނުވަތަ އޭގެ ކަށި ބިނދުން. ހަނދާން ކުރާތި، ޢުމްރާއަށް ގޮއްސަ، ޙައްޖަށް ގޮއްސަ، އަޅުގަނޑުމެންނަށް އިޙްރާމްގަ ނެތްކަމުގަ ވީ ނަމަވެސް، ޙަރަމްފުޅުގެ ސަރަޙައްދަކުންނެއް އެއްވެސް ކަހަލަ ގަހެއް ކެނޑުމެއް ނުކެނޑޭނެ. އެއްވެސް ކަހަލަ ދިރޭ އެއްޗެއް ނުމެރޭނެ. އެއީ ޙަރާމް ކަމެއް އެއީ. ޙަރަމް މި ކިޔަނީ ވެސް ޙަރާމް ވާތީ. ކަންތައްތަކެއް ޙަރާމް ވާތީ މި ކިޔަނީ ޙަރަމްފުޅު. ޙަރާމް، މަސްޖިދުލް ޙަރާމް. ކަންތައްތަކެއް ޙަރާމް ވެފަ އެބަ ސަރަޙައްދުގަ. މަދީނާގަ ވެސް، މަދީނާގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަނޑައެޅުއްވި މަދީނާގެ ޙަރަމްފުޅުގެ ސަރަޙައްދެއް. އެ ސަރަޙައްދުން އެތަނުގަ އަމިއްލައަށް ހެދިފަ ހުންނަ ގަސްގަހާގެހި ބިނދުމާ، ގަސްގަހުން މާ ބިނުމާ، ކަށި ކެނޑުމާ، ކަށި ބިނދުމާ، މީ މުޅިން ވެސް ޙަރާމް ކަންތައްތައް. އަމިއްލައަށް ހެދިފަ. އެކަމަކު މީހަކު މި ހައްދަނީ ގަހެއް. އެ ގަހުން އޭނާ މާ ބިނދެވިދާނެ. އެކަމަކު އަމިއްލައަށް ހެދިފަ ހުރި ގަހެއް. އަޅުގަނޑު މިހެން ދަނިކޮށް ފެނުނީ މި ދެ ފަރުބަދައެއް ދޭތެރޭގަ ވަރަށް ރީތިކޮށް ހެދިފަ ހުރި ގަހެއްގަ ވަރަށް ރީތި މާތަކެއް އަޅާފަ ހުއްޓާ. އަޅުގަނޑުމެންނަށް ކެނޑޭނެތަ އެ ގަހުން މާ؟ ނުކެނޑޭނެ. ނުކެނޑޭނެ. އެހެންނު؟ އެކަމަކު މިސާލަކަށް މީހަކު ބޭނުން އެތަނުގެ އިމާރާތެއް ކުރަން ވެގެން އެ ގަސް ނަގަން. އެ ހިސާބުން އޭނާ ކެނޑިދާނެ. އެއީ އޭނާ ޙާޖަތަކަށްޓަކާ. އެހެންވީމަ، އިޙްރާމްގަ ހުރެގެން އެކަން ކޮށްފިއްޔާ އެއީ އިތުރަށް އެކަމުގެ ނުބައިކަން. އަޑު. ޙާޖަތަކަށްޓަކާ. ޙާޖަތަކަށްޓަކާ. ބޭހެއް ހަދަން މިސާލަކަށް މީހަކު ބޭނުންވި. އެކަމަކު ޙާޖަތެއް ނެތޭ އޭނާޔަކަށް ނުބިނދެވޭނެ. އެކަމަކު އިޙްރާމްގަ ކުރުން ރަނގަޅު ކަމެއް ނޫން އެއްވެސް. އިޙްރާމްގަ ހުރެގެންނެއް ޙާޖަތަކަށްޓަކާ ވެސް ކަމެއް ނުކުރުން ރަނގަޅޭ. އިޙްރާމްގަ ކުރުން މަނާ ކަމެއް ގަސްތުގަ ކުރުމުން ފިދުޔަ ދޭން ޖެހޭނެ. ފިދުޔައަކީ އެއީ ކޯންޗެއްކަން މިހާރު މި ކިޔާދެނީ. އިނގޭ؟ ފިދުޔަ ދިނުމަކީ އެއީ ތިރީގަވާ ކަމަކުން ކުރެ ކަމެއް ކުރުމެއް. އިނގޭ؟ ފިދުޔައަކީ އެއީ ތިރީގަވާ ކަމުން ކުރުން ކުރުމެއް. ތިރީގަ މި އަންނަ ކަންތައްތަކެއް. ވިދި ވިދިގެން ތިން ދުވަހު ރޯދަ ހިފުން. އިޚްތިޔާރު. އޭނާއަށް އިޚްތިޔާރު އެބައޮތް. އޭނާއަށް އިޚްތިޔާރު އެބައޮތް. ވިދި ވިދިގެން ތިން ދުވަހު ރޯދަ ހިފުން. ތިން ދުވަހު ރޯދަ ހިފުން. ހަ މިސްކީނުންނަށް ކާންދިނުން. وطعام 60 مسكينا. ستة مساكين. ستة مساكين. ستينأكީ 60. ހަޔަކީ އެއީ ستة مساكين. ހަ މިސްކީނުންނަށް ކާންދޭން ޖެހޭ. ވިދި ވިދިގެން ކިތައް ރޯދަ؟ ތިނެއް. ވަރަށް ރަނގަޅު. ޖެހި ޖެހިގެން. ބަކަރިއެއް ކަތިލުން. ބަކަރިއެއް ކަތިލުން. އެހެންވީމަ ފިދުޔަ ދިނުމަކީ އެއީ ރޯދަ ހިފާނެ. ފަސޭހަވާނެ ދޯ؟ މައްސަލައެއް ނެތޭ. އެ ކުއްޖަކު ފަސޭހަ ގޮތެއް އެ ކުއްޖަކު ހަދަންވީ. މީ އިޚްތިޔާރު އޮތީ. އިޚްތިޔާރު. އިނގޭ؟ އެ ކުއްޖަކު ބޭނުންވަނީ ބަކަރިއެއް ކަތިލަން ވެއްޖިއްޔާ، ބަކަރިއެއް ކަތިލުން. ވަރަށް ރަނގަޅު. އެހެން މީހަކު އެ ކަތިލަދޭނީ. އިޙްރާމް ކަނޑާ. ޠަވާފުލް އިފާޟާ ކުރުމަކީ މީ ދެވަނަ ރުކުން. ފުރަތަމަ ރުކުން މިހާރު ނިމުނީ. ފުރަތަމަ ރުކުނަކީ ކޮބާ؟ މިހާރު ފުރަތަމަ ރުކުން މި ކިޔާދިނީ. ފުރަތަމަ ރުކުނަކީ ކޮން ރުކުނެއް؟ އިޙްރާމް ބަނުން. އިޙްރާމް ބަނުމުގެ ހުރިހާ ވާހަކައެއް މިހާރު އެ ނިމުނީ. ދެން އޮތީ ދެވަނަ ރުކުން، ޠަވާފުލް އިފާޟާ ކުރުން. އުސްތާޛު މި ހަތަރު ރުކުން ގެންދާނެ ތަންކޮޅެއް ލަސްލަސްކޮށް، ދެން ހުރި ބައިތައް ގެންދާނެ ވަރަށް އަވަސްކޮށްލާފަ. އިނގޭ؟ މި ހަތަރު ރުކުން. ރޯދަ. ޠަވާފުލް އިފާޟާ ކުރުން. އެހެންވީމަ ޠަވާފުލް އިފާޟާ ހިސާބުން އުސްތާޛު ބަހައްޓާފަ. މިއަދު ދެން އުސްތާޛު ދާނީ އިނާމާ ހިސާބަށް. އިނގޭ؟ އެކަމަކު ތިކުދިންނަށް އެނގޭތަ؟ ތިކުދިންނަށް އެނގޭތަ؟ ކޮންމެ ދުވަހަކު 10 މިނެޓު އެބަ ގެއްލޭ. ކީއްވެގެން؟ ކުދިން އަންނަނީ މާ ލަހުން. 9 ޖަހާއިރު ހޭލާކަށް ނޫން އުސްތާޛު ބުނެފަ. 9 ޖަހާއިރު މިތަނުގަ ގަޑި ފަށާވާ. ދެން އަންނަ ދުވަހަކު ހުރިހާ ކުދިން އަޑުއަހާތި. އަޑުއަހާ. ގަޑިއަށް ޖެހޭނެ އަންނަން އިނގޭ ހުރިހާ ކުދިން ވެސް. އަޑުއަހާ. އަޑުއަހާ، އަޑުއަހާ، އަޑުއަހާ. އަޑުއަހާ. ކޮބާ އަޑުއަހާ؟ ބަރާބަރު 9 ޖަހާއިރު ހުރިހާ ކުދިން ޖެހޭނެ މިތާ ތިބެން. 9 ޖަހާއިރު އުސްތާޛު ފަށާ. މިއަދުވެސް 10 މިނެޓު ގެއްލުނީ. 10 މިނެޓު ގެއްލިއްޖިއްޔާ އުސްތާޛު ދެން މި އިނާމު ދިނުން ޖެހޭނެ ބަހައްޓަން. އިނގޭ؟ އޯކޭތަ؟ ދެން ފަހަރަކު. އިނާމެއް. އިނާމެއް އިނގޭ. ކުރީ ދުވަހު ކުއްޖަކު ކިޔާދިން އެ ކުއްޖާ މިއަދު ނުވެސް ނެތް ކަންނޭނގެ. ކަށު ނަމާދު ކިޔާ ދުޢާ. ސާލިފް ކިޔާދޭނެ. ކޮން ކުއްޖެއް މިއަދު ކިޔާދޭނެ؟ ކޮން ކުއްޖެއް މިއަދު ކިޔާދޭނެ ކަށު ނަމާދުގަ ކިޔާ ދުޢާ؟ ކަށު ނަމާދުގަ ކިޔާ ދުޢާ ކިޔާދޭ. އަހު އެއްބައިން މަދުވެން اللهم اغفر لحينا އިން ފެށޭނެ. ދޯ؟ ހެން. އެއްބައި މަދުވެއްޖެ ފެށޭ ތަންކޮޅު. اللهم اغفر لحينا. ކިޔާ. ތި ކީ ހިސާބުން ފަށާން ކިޔާ. ކިޔާބަލަ. މާޝާﷲ. އަދި ނެތް ތަންކޮޅު. ވަރަށް ރަނގަޅު. اللهم لا تحرمنا أجره ولا تضلنا بعده. ކަށު ނަމާދުގަ މިހާރު މީހަކު މަރުވެއްޖިއްޔާ ކޮށްދޭން އެނގޭ ކިތައް ކުދިން ތިބީ؟ އިމާމު ކަށު ނަމާދަށް ކޮށްލަދޭން. ކޮން ކުދިންނަކަށް އެނގޭނެ މިހާރު؟ ކޮންނަމެއް ކިޔަނީ؟ ޔުމްނުއަށް މިހާރު އެނގޭނެ ޔަގީން. ޔުމްނުއަށް މިހާރު، ޔުމްނުއަށް ކުރެވޭ މައުމޫމުވެ. ޔުމްނުއަށް މިހާރު އެނގޭނެ ކަށު ނަމާދު ކުރަން އެއްވެސް ޝައްކެއް ނެތް. ދެން ތިބި ކުދިންނަށް އެނގޭނެތަ؟ ދެން ކީކޭ ކިޔާނީ؟ ނަމާދުގަ ތިބެން ދިވެހިން ކިޔާނީ؟ ދިވެހިން ކިޔޭނެތަ؟ ނުކިޔޭނެއްނު. އެހެންވީމަ ދަސްކުރަން ޖެހޭނެ ކަށު ނަމާދުގެ ދުޢާ. ދެން އަންނަ ކުއްޖާ ކިޔާދޭލަ. ވަޅަށް ތިރިކުރަމުން ކިޔާނެ. މައްޔިތާ ވަޅަށް ތިރިކުރަމުން ކިޔާނެ ކީކޭ؟ بسم الله وعلى سنة رسول الله. بسم الله وعلى سنة رسول الله. ކަނާތުން ހިފާނެ. މީހެއްގެ އަތުގަ އެބަހުރި 100 ކިލޯ، 100 ގުރާމު ރަން. 100 ގުރާމު ރަން. މުޅި އެކު ހުރީ 100 ގުރާމު ރަން. އޭނާ އެ 50 ގުރާމު ހުރީ ގައިގަ އަޅާފަ. އަނެއް 50 ގުރާމު ރަނަކީ އޭނާ ތިޖޫރިއެއްގަ ބަހައްޓާ ހުރި އެއްޗެއް. އޭނާ ޒަކާތުގަ ދެއްކެން ޖެހޭނެ ކިހާ ވަރެއް؟ ބުނެ. މަޑުކުރޭ. ކިތައް؟ ކިހާ ވަރެއް؟ ކިހާ ވަރެއް؟ ނުޖެހޭނެ ދޭކަށް. ކީއްވެގެން ދޭން ނުޖެހޭނެ؟ ނުވެ ބުނަމެއްނު. ނުވެ ބުނަމެއްނު އެކަމަކު. ކިހާ ވަރަކަށް ދޭން ޖެހޭނީ؟ ނުޖެހޭނެ. ކީއްވެގެން ދޭން ނުޖެހުނީ؟ 50 ގުރާމު ވީމަ. 50 ގުރާމު ނިސާބެއް ހަމައެއް ނުވެއްނު. ބަހައްޓާ ހުރި އެއްޗިސަކުންނެއް ދޯ؟ ނުޖެހޭނެ ދޭކަށް ދޯ؟ ކިތައް ގުރާމު ހަމަވީމަ ދޭން ޖެހޭނީ؟ ކިތައް ގުރާމު ހަމަވީމަ؟ ރަނުން ކިހާ ވަރެއް؟ ރަނުގެ ނިސާބު ކޮން ކުއްޖެއް ބުނެދޭނީ؟ ރަނުގެ ނިސާބު. 85 ގުރާމު، 85 ގުރާމު އެކޭން ރަނގަޅަށް. މިހާރު ކުއްޖަކު ކަދުރު ހައްދަނީ، ކަދުރު ހައްދަނީ ކުއްޖަކު ކަދުރު ރުއްތަކަށް އިންދާފި. ކަދުރު ރުއްތަކަށް އިންދާފި. މަޑުކުރޭ. އެ ކަދުރު ރުއްތަކުން ލިބިއްޖެ ގާތްގަނޑަކަށް 1000 ވަރަކަށް ކިލޯގެ ކަދުރު ރާއްޖޭގެ މުޅިން ހައްދާގެން. އެކަމު އެ ކަދުރަކީ އެއީ ވަރަށް ހިތި ކަދުރެއް، ކާކަށް ނުކެރޭ އެ ކަދުރެއް. ކަދުރު އިނގޭ މީ ކަދުރު. އެކަމަކު ތަންކޮޅެއް މީ ހިތިކަމުން މީ އާންމުކޮށް މި ކާކަށް ބޭނުން ކުރާ ކަހަލަ ކަދުރަކަށް ނުވި އެ ކަދުރެއް. 1000 ކިލޯ އެބަހުރި. އޭނާ ޖެހޭނެތަ އޭތިން ޒަކާތް ދައްކަން؟ މަޑުކުރޭ، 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 މަޑުކުރޭ. އަތްތައް ތިރިކުރޭ. ކޮބާ ޖަވާބަކީ؟ ކީއްވެގެން ޖެހެނީ؟ އަދި ޖަވާބު ދިމައެއް ނުވޭ ރަނގަޅަކަށް. އޭނަ މައްސަލައެއް މިހާރު ހުރިހާ އެންމެން އިއްތިފާގުތަ ދޭން ޖެހޭނެ ކަމަށް؟ ނުޖެހޭނެ ދޭކަށް. ކީކޭ؟ ލާ، އުސްތާޒު ކިޔާދިންތަ އެއްވެސް އެއްޗެއްގެ ރަހާގެ ވާހަކަ؟ އުސްތާޒު ނުކިޔާނެ ރަހާގެ ވާހަކައެއް. ޖެހޭނެ އޭނާ ދޭން. ކަނޑާ ދުވަހު، ކަނޑާ ދުވަހު ޖެހޭނެ ދޭން. ހިތިވިޔަކަސް. ހިތިވިޔަކަސް. ހިތިވިޔަކަސް އޭނާ ޖެހޭނެ އޭތިން. މައްސަލައެއް ނެތް. މިހާރު އެ ސުވާލު މި އެދިޔައީ އިނގޭ. އެކަމަކު އެ ކަދުރު ކެނޑި އިރުގަ މިވާ ގޮތަކީ، މި އޭނާ އަޅައެއްވެސް ނުލައޭ. އެހެން ވެގެން ހިތި ރަހަ މިލީ ވެސް. އޭނާ އަޅައެއްވެސް ނުލާ. އޭނާ ހުސްއެކަނި ގަސްތަކެއް އިންދިކަން، ގަސްތައް އަމިއްލަ ހެދެން އޭނާ ދިޔައިރު މަތީ ކަދުރު އަޅާފަ އޭނާ އަވަހަށް ކަދުރުތައް ކަނޑާލާފި. އައްލާހު އަކްބަރު. އެ ކީއްވެ؟ މައްސަލައެއް ނެތް. ދެން ނުޖެހޭނެ ތިބުނަނީ ކީއްވެގެން؟ ސަބަބު. ކޮބާ ޖަވާބަކީ؟ އަޑު. ދޭން ޖެހޭނެތަ؟ އެ؟ ދޭން ޖެހޭނެ. ކިހާވަރެއް ދޭން ޖެހޭނެ؟ އޭނާ ދޭން ޖެހޭނެ. އެއިން ޒަކާތް ދޭން ޖެހޭނީ ކިހާ ވަރެއް؟ 10 ބައިކުޅަ އެއްބައި ދޭން ޖެހޭނެ. 10 ބައިކުޅަ އެއްބައި ދޭން ޖެހޭނެ. މިފަހަރު އިނާމު ދޭނަން. އިނގޭ، މިފަހަރު މި ކުރާ ސުވާލަށް އިނާމު ދޭނަން. ސުވާލަކީ، މީހަކު ވަޅެއް ކޮންނަމުން ދަނިކޮށް ފެނުނީ ތައްޓެއް. އެ ތަށީގަ ފެނުން އިރު އިނީ ބޮޑު ރަން ފައުނެއް. ރަން ފައުނަކީ ބޮޑު ރުފިޔާއެއް، ރަނުގެ ރުފިޔާއެއް އިނީ. އޭނާ ގޮސް ކިރާލި އިރު އޭގަ އެބަ އިން 50 ގުރާމު. ރަނުގެ ނިސާބަކީ ކިހާވަރެއް؟ އެ ސުވާލު ކުރެވުނީ އެ. މި 50 ގުރާމު އެބަ އިން. އޭނާ ޒަކާތް ދައްކަން ޖެހޭނެތަ؟ މަޑުކުރޭ، މަޑުކުރޭ، މަޑުކުރޭ. ސުވާލު ކުރާނަން. ޖެހޭނެތަ ޒަކާތް ދައްކަން؟ އައްލާހު އަކްބަރު. ޖެހޭނެތަ ދައްކަން؟ ޖެހޭނެތަ ދައްކަން؟ ކީއްވެގެން؟ ކީއްވެގެން ޖެހޭނީ؟ މަޑުކުރޭ، މަޑުކުރޭ. ކީއްވެގެން ޖެހޭނީ؟ ކިހާވަރެއް ދައްކަން ޖެހޭނެ؟ ކިހާވަރެއް ދައްކަން ޖެހޭނީ ޒަކާތަށް؟ އެ؟ ފަސް ބައިކުޅަ އެއްބައި. ވަރަށް ރަނގަޅު. މާޝާﷲ. ދައްކަން ޖެހޭނެ. ރިކާޒަކު ނޯންނާނެ ނިސާބެއް. ރިކާޒަކު އޮންނާނެ ނިސާބު؟ ނޯންނާނެ. އޭނާ ފެނުން މިންވަރަކުން ޖެހޭނެ ފަސް ބައިކުޅަ އެއްބައި ދައްކަން. ޖެހޭނެތަ؟ އާހެމަ ޓެސްޓަށް ޖެހޭނެ، ޓެސްޓު އިނގޭ. ޓެސްޓުގަ އަންނާނެ ވަރަށް ޓެކްނިކަލް ސުވާލު. ވަރަށް ޓެކްނިކަލް ސުވާލު އަންނާނެ. ރިކާޒަކު ނޯންނާނެ ނިސާބެއް. އެހެންނު؟ ރިކާޒަކު ނޯންނާނެ ނިސާބެއް. ރިކާޒުގަ ޖެހޭނެ އެ ލިބުން ވަރެއްގެ ފަސް ބައިކުޅަ އެއްބައި ދައްކަން. އެ ވަރިހަމަ 50 ގުރާމް ވިޔަކަސް. އެހެންނު؟ 50 ގުރާމް ވިޔަކަސް. ވަރަށް ރަނގަޅު. އިނާމު ހުސްވެއްޖެ. އެހެންވީމަ ޒަކާތުގެ ބާބު މި ވަރަށް ޓެކްނިކަލް ބާބެއް. އިނގޭ އުސްތާޒު ޓެސްޓުކޮށް ދޭނަން ވަރަށް ފައްކާ ސުވާލު. ޓެސްޓު އޮންނާނެ އިންޝާﷲ އަންނަ ހަފްތާގެ ހޮނިހިރު ދުވަހު އިރާދަކުރެއްވިޔާ ޓެސްޓު ބާއްވާނަން. ޓެސްޓަށް ޖެހޭ ޒަކާތުގެ ބާބު ވަރަށް ތަރޯވާން. މިކަހަލަ ސުވާލު އުސްތާޒު ކޮށްލާނަން އިނގޭ. އޯކޭތަ؟ ރަނގަޅު؟ އެކަހަލަ ސުވާލު އުސްތާޒު ހަމަ ހިސާބު ސުވާލު ދޭނަން ހަދާލަން. ވިސްނާގެން ތިބި ކުދިން އެނގޭނެ. ދެންމެ ކުރި ސުވާލު ވިސްނާގެން އިނީމަ އެނގުނީ އޭތި އެކީ ރިކާޒެއްކަން، ގުރާމު ހަމަ ނުވިޔަކަސް ޖެހޭނެކަން ދައްކަން. ވަރަށް ރަނގަޅު. سبحانك اللهم وبحمدك، ދުޢާ ކިޔާ، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.